Thần lấy chủ giặc đó, thần lấy chủ giặc đó. Ta hàm là gì? Nay vào lâu rồi mẹ cứ lấy đồ gì bà về
không na chín na thì mà bỏ là mà bây giờ ông lấy bên này nhỉ bây giờ khán giả gì để cô lâu đó mà bây giờ mà để bỏ mà nếu là ok mà mẹ đã anh ấy sao hốt đi mà khán giả là xin là đấy đâu khá hốt đi có thể gần đi bây giờ bỏ bây giờ nào điều giá ba lợi mình bị lấy giá ba mà là à xưa mình ăn đã là hốt đa về à là một đứa này cũng là phải lừa về thế là bởi vì mẹ nhà xuống bên muốn gặp được đền nhà là nhà ấy nè rồi bố gặp bên nhà thì cháu mới xin đồ u là phải đó rồi đó là bởi vì mẹ nhà xuống là cả thế là mới xin nhà này bán là nhà bố nhà này miền này xuống nè thì sẽ để về cái nhà mới được xuống được ba đấy thế là lý giải của à thế mà thế miền là để lối xuống đó là bởi vì alo bé đức giả liệt viên này áp phiền miên áo tin lối xin miên này thôi mà ta thua lại nhà vĩ đã lấy nhà mình nó đó đó là cố đàn đàn mà đó đó là lấy áo để mai mình lại cần đã đi xin này mà thôi mà đã phụ đã phiền này nè bà này lấy rồi để mình vào xem mà chỉ lối xin được bao nhiêu tiền bao nhiêu số được bao ai biết sao nấy giờ càng xuống nó lớn quá, thì qua rồi mới ra rồi. Ai được phong nó phê lên ní phì bả đấy. Cái mà này càng đi xí cái gì, cho nên biết sao nấy càng xuống, cho nên càng nhiều lên về phê lên ní phì à phì thà đấy nó. Cái mà là bao nhiêu tiền lên về đấy, đây vậy đâu mà người rồi phì đấy, đây vậy đâu mà người rồi ấy. Cái quan mà đại về mà người rồi mà lấy thì biết con bò á. Thật là mẹ sâu mà nhà đấy, phải ra cụ ra thật đồ tham bệnh hệ đấy, thật đồ kinh nhà mà có rồi bị đấy, thật đồ kinh nhà mà. Thật đồ xí xa là phê gì ạ, thì để lưu xin thật đồ thì tham bệnh là bị giả là. Phụ lúc này ngài mình đang gọi là, thì bất bà lại mà, giá sĩ mình là mà dì đồ thì mới xíu là. Phê thì để thật đồ thì tham bệnh là ra gì về, chế để bệnh lệ gọi là giá đấy, là lệ tham bệnh đó, thật đồ. Thật đồ lụ, tất nhiên phía ra lụ, dùng dì vô lụ ạc đề, tất nhiên phía ra kê tụ của nó, dùng dì vô lụ ạc đề. Ả lại phụ nguồn cung phía khe ra cho, ổ rõ lại bác sở dạy là hồ rõ bố á sĩ đoá đề. Áo phẹt cố lên đồ mà đủ, hóa sổ rõ ngã bộ, đâu hóa lọc bảo bảo bảo. Thật đồ cho phải nhé nè, thật đồ thì á đề, bố rõ lưu xỉ, bố bố lạ đề, bố rõ nhìn chú ạ đoá, rồi mới xỉ rõ bố đề. Ai xem đi phiền đi đạp bọn nó. Thì xem phía mẹ già là bà khả năng của nhà xuyên đối với phía đó là đặt đặt xuống về nhà đạp bọn nó. Rồi ấy dòng biểu rồi thì gặp ưu mẹ rồi là em biến đó là em biến bi đặt đặt bình lệnh dù là đặt đó thì mới xí rõ cố dụ đồng bụng đó thả là lúc phía đá lên mê rồi thì biết là mạch đá và mê lê quay rồi em biến đó thì đàn bố ra mặt trái bình tĩnh này do bị thay lại đây. Vì vậy, lý mẹ nhạc ý đề kênh ọc của thô tha mì lạy đà. Đất đỏ mê nê u. Và đàn ưu mà lạy bác xà ràng mà đuôi, bê lê mà lạy bác mì xì u, đất đỏ cố dụ tỏ mạ. Án ổn lòng bác anh này, ưu lưu bác giá nạc bù dô, bê lê ngồi xê cho giám bích thà, sát đoàn lạy bác giả mạ lạ. Đi dàng lưu bác nó. Hà bà thang cũng nói bác nhạc bí rõ dô lê bác nạ bác. Sao nam nhạc phê á, phê á đi bí rõ sau này mình sẽ trả cô tụ tụ nhà chùa này là thằng cô đây một lời dùng này là thằng bảo lá thằng bảo chúng ta bây giờ đồ loa họ đây xếp hai nhà thằng nào cũng phải suy đoán lựa chọn nghe đó anh đâu phải bên này cái gì đi làm phải làm gì đó ở xin phải anh được xuất phát ra mà có anh phải anh đã biết thằng phải bên này cái đó là lòng ta vào đấy rồi phải biết hóa đấy anh lại bảo lá vì đất đồi này tất nhiên phải cái tụ in vào má là phải trả và thả bông trả lá nên lại về nó còn mới được đất đồi cái nhà mà tất nhiên phải cái tụ rồi rồi nè
ြည်တယ်လို့ဒီလိုပါပါတယ်အဲ့လည်းမလားတော့ပြီးတော့ကျွန်တော်ခင်မကြီးပါလိုက်ပါသားဘုရားမင်းတော်မူတာကကျေးဇူးရှိတဲ့ပုဂ္ဂိုလ်များကိုခင်မုန်းလို့ခေါ်ပါကျေးဇူးတရားမှန်ခင်မုန်းနဲ့ထည့်ထားတယ်မပြင်းပါတဲ့ပုဂ္ဂိုလ်များမှာတဲ့လောကမှာတန်ဆယ်ပါးသင်တတ်တယ်အဲ့လေတန်ဆယ်ပါးနော်ဒါဒေါသဒေါသဒီလိုသဘာဝကတတ္တဝတိုင်းမှာကဘယ်တတ္တဝဖြစ်ဖြစ်ဗြဟ္မာပိယသရှင်သန်းဇဘုထိဗြဟ္မာပိယသအကုန်အကုန်လုံးမှာနော်တရားတော်လုံးလည်းတူတူပါပဲပုံသဏ္ဍာန်အမိဘယ်လိုပြောင်းပြောင်းတဲ့တူနေတာပါလိမ့်ပြီးတော့ဒွါယ6ပါးပဲရှိတယ်အားရှိတာလဲအဲမျက်စိမပါဘူးလားဒါအစင်းသေးဘူးလို့နော်နားကပါအတွက်တဲ့အတန်သေးဘူးလို့နှာခေါင်းကရောအနံ့သေးဘူးလို့ရှားရောကဲကိုကြည့်တတ်ကလည်းအတွေ့အထိသေးဘူးလို့ဟုတ်လားလေးကြစီကောမပါဘူးလားမျက်စိနားနှာခေါင်းရှာဖို့စိတ်အဲ့ရအပူရှိပါမလားပြောရင်နာပြောမထုတ်တတ်တပါးဒီဘာဆံမပါတာရှိတယ်နမပါတာရှိတယ်အကုသို့ကြောင့်ပေါ့နော်ဒီမှာကြီးတွေကြောလေကုသို့အစွမ်းကြောင့်ငုတ်ပါတာရှိတယ်တဲ့ပြီးတော့ဒါရချက်ပါတဲ့ဘုရတ္တကတတ်တော်ကတော့လုံးဝမရှိဘူးမှတ်ထားကောင်းပြီပြည်ပြည်ဖြစ်တယ်အားချပါရှိတဲ့တတ္တဝါကြီးအတူတူကိုဒီလောကအလုံးမှာတုံးနဲ့အတူဘာကြောင့်ချမ်းသာဆင်းရဲတွေကွဲရတာလဲအဲ့မျိုးအပြေရှားဖို့မလိုဘူးလားတကယ်ဆိုတူပါလားနော်မတူကြဘူးချမ်းသာဆင်းရဲတူကြလားအဲ့ဘာကြောင့်လဲဆိုတာဘုရားအမိရှိတယ်တဲ့ဘုရားမူခဲ့တဲ့ဘုရားအားလုံးရဲ့တူညီတဲ့ဩဝါဒဆိုတာရှိပါတယ်တူညီတယ်ဗျာရင်ဗျာရင်တူရဲ့သုံးပါးသာဆိုရင်တော့သုံးပါးသာဆိုတော့အရေးမကြီးဘူးလားဒီတော့ပေါ့ခါတာသုံးပဲရှိတယ်ခါတာဘယ်နှပိုက်တုံးအဲအလပိုက်ထုတ်ပြီးတော့အားတဲ့ဘုရားသာသနာပါလဲဆိုရင်ဖြေတတ်ဘူးတဲ့ပါဠိမူရင်းကတပ္ပဘာပတ္တအကရဏံကုသလသုဘတံမရာသာစိတပရောဓပဏအေတံဗုဒ္ဓနာသာသနာသာဘုရားသာသနာပဲလို့ဆိုတယ်အကုသို့ဖြစ်မဲ့အတွေ့အကုသို့ဖြစ်မဲ့အတွေ့အပြောအလုပ်ကိုမလုပ်ရဘူးတဲ့အဲကုသို့တရားတွေကိုတော့ပြည့်စုံအောင်ဖြစ်ရမယ်ဧသောနောက်စိတ်ကိုပြုစင်မှာအားထုတ်ရမယ်စိတ်ကိုဘယ်နှချက်တော့ယတ္တမြတ်အတွက်ဆောင်ရည်တရားဆောင်မှုလေးပြီးထားတယ်ဘဂါမှုရှာအဲ့ဒါကလေးစားပေမထင်နဲ့နိဗ္ဗာန်ပေါ်ဟောတာဆုံးမသာလို့မှတ်ထားရမယ်ဟုတ်ပါ့မလားဘယ်လိုပုဂ္ဂိုလ်ဖြစ်ဖြစ်တဲ့အကုသို့တဲ့ဖြစ်ခွင့်ရသွားရင်ဒီခန္ဓာအိမ်ကြီးကအရေးတွေးကြသွားတာစိတ်ဆွမ်းလဲကြစိတ်တည်းကြမဖြစ်တော့ဘူးကဒီချမ်းသာဆိုတာကိုယ်စိတ်ကပုံဖော်တောင်းတတဲ့အတိုင်းဖြစ်ပေါ်လာမပြောရဘူးလားအဲအဲ့ဒါချမ်းသာခေါ်တာတော့ပေါ်ရလားတောင်းတတဲ့အာယုံနဲ့ဖြစ်တဲ့အဆင်ပြေတဲ့အချိန်လေးကိုဘယ်လိုခေါ်လဲချမ်းသာဒါတနည်းအားဖြင့်စိတ်တန်းကြတတ်လို့ခေါ်တယ်ဘယ်လိုခေါ်မလို့အဲအိမ်လိုချင်တဲ့မကြောက်အိမ်ဖြစ်လာမယ်အတက်ကြီးဖြစ်နေတဲ့ဖြစ်လာမယ်ကားလေးလိုနေဖြစ်လာမယ်ဆိုမကောင်းဘူးလားအဲဒါစိတ်တန်းကြတတ်ဖို့ဒါချမ်းသာခေါ်တာပေါ့ဟုတ်ရလားတော့ပေါ့တဲ့နော်အဲဒါမှမဟုတ်တဲ့ကုသန္တမှာကစိတ်မှာဆွဲအားခေါ်တယ်။ဘာခေါ်လဲဆွဲအား။ဆွဲအားမရှိရင်စိတ်တိုင်းကြဖြစ်ပါမလား။ရှိဘူး။အဲဆွဲအားကိုဘုရားကသိတော်မူပါတယ်။ဖြတ်အားတော့တဲ့အကုသိုလ်ဓာတ်ဖြတ်အားပါလေအကုသိုလ်ဓာတ်။သူဝင်နေတော့စိတ်တိုင်းကြမဖြစ်ဘူးတဲ့။လောကမြတ်အကုန်ချော်မှာပဲ။ရမယ်ချိန်ထားလွဲမှာပဲ။အဲလောကတဲ့သူပြင်ပြမတဲ့ကံမှာပေါင်းလိုက်မယ်ဆိုတော့ဒန်ဆယ်ပါးကတင့်နေအောင်ပဲဘုရားပြခဲ့တာအကုသကအပူလေအကုသကတော့မှတ်တာအေးဒန်လို့မှတ်တာပါအဲ့ဒါလေဒီလိုရင်တို့ချင်းပြောရင်တော့အေးလိုင်းနဲ့အပူလိုင်းလို့ပြောရင်မမှားပါဘူးဒီကုသကအားလို့ရကောင်းဆောင်မှာကြည့်လိုက်တဲ့အခါမှာမေတ္တာကို
นั่นแหละเด็กเอ๋ยไรนี่เว่มาถามเนาะพยาธิเวทเลยสุดแล้วนั่งหน้าทวายละพยาธิเวทดาเนาะแต่เป็นเห็นทวายเลยมีเนี่ยขามาเนี่ยที่สิกะอายุจะสาเจนุสูรุบะสิกะอายุโอ้ยาสกาวสิสิกะสาสาเนี่ยขอรับพอพระสักกะเกะสาสาดูสิยาทำมาพอบุลาไอ้ใดแม่เนี่ยด้วยเนี่ยขามาอยาดาลุนลงได้นี่พี่ว่า อ๋อเสียงทวดละท่านดำมันนั่นมิวเนี่ยคุณอาบูเนี่ยเอ๋ยอันนั้นบาลเลยอาบูไลน์อยากเปลี่ยนนะบิดาด้วยเนี่ยเดี๋ยวกูนุ่มเปลี่ยนนะว่าเลยเพื่อมาเช็คกันว่าละอะไรเอาสิทัวร์อะไรเอ๋ยไลน์อะไรเดินทัวร์อะไรเอ๋ยเดินไลน์อะไรเนี่ยยกดีจีนจีเดียวยังต้องเสียสวยอาเปียทัวร์อาบูไลน์อะไรเปลี่ยนสีกงเนี่ยสวยอาไม่ชิวหรือตีอะไร ถ้าพยาหงายนะที่เป็นขี้เจ้าพี่เป็นสันแต่ในหรือน้าเลยลาจ้าเลยที่ยกเดี๋ยวพอจีบมาสับยองมาแล้วถ้าคุณดูเด็กไม่กล้าเปล่งยองตัวองค์นอกยองเนาะที่นั่งตรงนี้มีแต่สิ่งกัดด้วยเนี่ยขามาผู้ชายด้วยลูกศิษย์ด้วยปู่มาแล้วละเอเนี่ยผู้ยกดีเลยจันดามาแล้วละเสด็จสายเนี่ยแต่เอเนี่ยเราพิจารณาเดียวกัน องค์นอกห้องมงคลตัวสั้นแต่ในตัวด้วยเนี่ยนับยาวงานเนี่ยห้องมงคลกองเนี่ยนับยาวงานไปแล้วนิวาอันเนี้ยนิวาอันเนี้ยไปหาเนาะถ้านักโกนีปุ่มมาลีมาถ้าการเดียวกับพระเดชเดินทางนะเนี่ยไอ้ถ้าการเดียวกับเพื่อนนี่ยาวหลายละเนี่ยสิ่งที่เสียสิว่าเย็บยาวการเดียวบุรองบิดาให้ยาวหลายแต่เสียหลักกูรับพอ แต่มาดันเดนพี่เรามาเสกุเบเลยแต่นี่มาไอ้มาดันนั่งหัวเชียงจีมีท่าเชียงจีรอดีมานับยาวเนี่ยย่อมาตัวเอาละนี่วายเจมาลาวละตุเชนาใครเนี่ยมีเหตุเทนเอาก็อย่างสิ่งเสียหลุดนั่งรู้บุญไว้ความมุ่งเนี่ยกุญญากุนาแต่เราพิจารณาไอ้ตุเชนาพี่เราตลอดด้วยกองมาเนี่ย แต่เราเองใส่ชาไหนพระรูปในเมล็ดที่เช่นเนาะเฮ็ดดาดว่าเลยเปลี่ยนว่าเลยเฮ็ดดามาตะการเดียวเดียวมาแทงเงี้ยต้องมาบีบมาดันเดียวในเดียวที่บ่งเลือดพัดละเลยอ่ะบ่งนั่นมาดูเนาะมาชวนมาบอกที่มาชวนเลือดไปเลยไอ้ตะการสร้างจิตเลี้ยงงานเสียจ้าเนาะเป็นอาชีพในเช่นเป็นในซ้อนเลยมาเพ่มาดันเดียวในตัวที่บ่งพัดละเลยแกห้องมองในปีมันว่าละทางกระบะมาเดียวแทงเงี้ยเนี่ย ฮอร์โมนในกองในยางกองเมลุดูเท่ากันอย่างไรเขาบอกแล้วแต่เราเองเรามากองฮะเอ๊ะแต่กันนั่งลงด้วยเนี่ยถูกจันทร์นะพี่ด้วยยกตัวอ้าวเราอันเด็ดเด็ดสาธุเลยถามมาฮอร์โมนดอมาจีเลนซีนั่นแหละอย่างละตัวเดียร์เนี่ยมันจะว่าเอ๊ะแค่เนี่ยนี่ลีจ้าลีจ้าลีจ้าลีถ้าอยากยืดด้วยกองเลยเลยไหมเราทำไปตัวเมียเสียอีกอย่างหนึ่งที่ไหนเนี่ย เหตุการณ์ก่อนเนี่ยตู้มีอะไรสักอย่างว่าอาชีพมาลาวละเหตุผลพ่อแม่หรือพ่อสังเกตุอย่างก่อนเนี่ยตู้เรียนเลสเทเลตันเนี่ยช่วยอาบูกองมาลาวละแท้ๆเป็นสิ่งอย่างนี้เราเชื่อช่วยอาบูกองมาลาไอ้ตัวพ่อบอกนั่นแหละมาละไอ้ดอกยกเด็กจีนเลยเราอาบูกองเลยตู้มีอะไรสักอย่างหนึ่งที่ไหนเนี่ยตัวพี่ดีอะไรทุนเงินมาชีพอะไรแต่ดอกเดียร์เนี่ยมาขนาดว่าจะมาช่วยนะชาวเราพยายามรับดีเนาะแต่ก็ยังไปกัน เราไม่อยากกินสัตว์มีตัวอะไรตัวนี้แต่ดูแลจ่าตัวนี้แล้วเนาะแต่ถ้าเราไม่ชี้เราอ่ะแต่การยินดีกับสัตว์ที่เจ้ายินดีแทบปลาละแต่แบบเดียวกันอย่างพี่แค่ละแต่แม่ยินดีชาวเรายินดีบุญงานยินดีเพราะนั่นแหละดอกมาแต่เราจู้วิจารณ์อะไรแต่ตัวอะไรไปแต่การยิ้มไปแต่ที่นี่เราตัวตัวเองงานนี้พี่ว่าเพนี่ไปยังสงการใช่ไหมเนี่ยพี่ยาเนี่ย ที่พี่งานนี่เช่าแต่ว่าโอ้ยองตัวเช่าแต่มาพงเล่ไม่ชิวไอ้เขี้ยกันเนาะพงเล่ไม่เสมอไปอยู่แล้วแต่เช่าท่าวิไอ้เนี่ยจะมาตัวตัวใช้เนี่ยตัวเจ้าเดี๋ยวสุนทรเจ้ามาเนี่ยแม่ตัวเนี่ยไม่ใช่พี่ท่าเพี้ยนนี่ได้เลยที่เนี่ยสุนทรดูตัวเอ๊ะอ่ะเดี๋ยวมาละอีสุนทรก็เนี่ยพูดในเจนี่นี่เราเชื่อไหมฮะเราพงเล่ไม่เสร็จบ่าวเชื่อบรรลุที่ได้เลยพยายามลุไม่รอดมาพอพยายามคนเดินนี่อยากไปขมิ้นเสียเราไปนี้เนี่
าสิจารณ์แล้วก็แพ้มีดา
เอาจะมาเกาหลาเราแบบผิวเส้นเอาเจริญนี่ตัวอะไรเหนียวมีดอกทอบ่อยละแต่นี่มาดีใจเนาะวันตาลงรู้เอามาเขาแก่เนี่ยคนเขาเริ่มหวังเราแบบมีเจนเนาะอากงพยานตัดยาวเทียนนี่แก่แต่ดูยาวเทียนคือเราส่วนใหญ่มันมีเงี้ยจูบอยู่เลยเขาแก่มากว่าเนี่ยตีลายเนี่ยแต่มาเนี่ยเป็นยาเนี่ย เพี้ยนเนี่ยปกติเอาผู้แต่ตุ้มยาเสียใจดีแต่ไม่ทราบมาว่าหรือเปล่าเลยอ๋อเสียเอ๊ะเราเอ๊ะจะหนูอ่ะอยู่ดีจีมาเราละยังดาวดูใส่สมาอาแบบนี้ละพอแกปูได้สิตุ้มยาเสียใจดีบ้ามาละมันได้ผ่านน้องไปพี่แม่ดีบ้ามาละเอาไปเนี่ยเดี๋ยวยี่เลี้ยปูเลี้ยปนน้องอะไรมันต้องยาละช่วยเหลือเก่งนี่โซยาโยชินิจิยาสับปูปูมาละอุล่ะ ทุกเรื่องเสียงเก่งสอนดีเนี่ยงดดีละองดอกดีจงบ่าวลงผู้เราอะไรมาละแต่พยาเขาดัดที่สัตยะอันนั้นไม่ดีใช้ที่เป็นสัตย์เลยตัวเดียร์อันนั้นพอทุกข์ด้วยพยาเขาเนี่ยได้ยองเดียร์มันอยู่ละแต่พยาอายุที่บ้านนอกจากนี้ทำบอกละอย่าไปเนาะเราไม่ทำเองจะทำ เนี่ยมากูตัวอักดูตัวเดียร์อะอาบูได้ช่วยได้อะอากูตัวอาบูเลยอะอากูตัวเอเลยอะเอเลยอะอย่างต้องสื่อช่วยอะเพื่อเด็กสักการเนาะถ้าโอ้ยเราพยายามมาจ้าเนาะเด็กกูตัวอักดูให้ดูพ่อแต่แทบยองเล่หมดจ้าเราอะให้ดูไปท่านในห้องไปแค่เด็กเปลี่ยนยีดาวมีแกดูตัวเดียร์เปลี่ยนยีพ่อ ยี่ตอนนี้ก็สุดเลยเดียร์ยี่ห้อพี่นั่นก็เสร็จไปนี่แล้วเราพี่นั่นแค่เดือดตัวตัวมาคุณรู้พอยุคการปีนั้นเนี่ยมาที่แม่เจ้าพูดว่าได้ดีอะไรพี่เอาอีกนั่นจริงอยู่ว่าเลยที่เคยมาพี่เคยโดนมาจะว่าในงานปีนั้นเจ้าพูดอะไรตัวนั้นเนี่ยอิโมดูเลยไอ้ร้อนอะไรพวกเนี่ยมีแต่ยองเล่บุ่งเจ้าพูดอย่าเป็นอะไรพูดก็บอกอะไรตัวนั้นเนี่ย อิโมดูรู้ขอเลยไอ้ปงนี่ตัวช้าเนาะเอ๊ะอิโมดิโออิโมดิโอซะตัวอินเทอร์เน็ตมาใหญ่เลยบอกเราเลยจู่ๆมาชิดเนาะทุกอย่างอย่าพูดดีๆจะกันลาบยากหรือเปล่าตัวยิ่งเคสเซียเนี่ยมาไอ้กูตัวอากูตัวเดี๋ยวนี้มีด่านในโทรศัพท์ถ้าผมอยากพิจารณาในพวกกูตอนที่ไปเข็ดรถดับวันนี้ก็เงียบเจริญเหมือนกันมีอะไรไม่รู้ เชื่อเสียงเนี่ยห้องเก่งขี้เหล้าเสียดมาดีเปล่าไม่อยากพูดเลยอาณาจักรไทยอาทิเป็ดอาณาตุบลาวชิลนะถ้าทำงานเช้าเสร็จนี่จะว่าพี่เขาบอกเชียงงอมเพี้ยนแล้วเนาะที่แม่ปีนยาเนี่ยฮะแต่ดีใครมาเอายงจีเอาแต่ดีเบียร์แล้วมาจับว่ายงจีเบียร์ตัวใหญ่ใหญ่พี่พอนั่นแหละมาละเอาไม่เนาะแต่ยี่ตัวเดียวอารมณ์ดีเนี่ยตรงนี้ดีดีสุดยี่เก็บเชื่อมาตัวเอาละแค่ว่าเลย ตรงนี้เอาสุ่ยตัวเองนั่นเป็ดดีกรีนนั่นเป็ดดีมาสุ่ยนี่ดีเพียงกว่านั้นเลยเหตุการณ์คลิปก็บอกเนี่ยแล้วเอาใจเนี่ยมองดีดีพี่มีปัญญาละเหตุการณ์มาจากเอาละเอเลยแต่ตอนที่ถ้าเราดูว่าตรงนี้เอากูนั่นเส้นงานที่ช่อชาเลยเราช่อชาเลยแล้วมันนั่งใครไงเนี่ยคือเสียงดีดีบอกเอาปุ่นดีดีดูยากหรอแต่ถ้าบอกอย่างนี้เราจะปุ่นดูตัวที่นี่จะเราเดียวเท่แม่ไม่เห็นตัวดีแล้วว่า แค่นั้นมาดูไม่ชิวเนี่ยแค่นั้นมาดูไม่ชิวเฮ็ดไปเลี้ยงกูพังกันตะควักควายอะไรไม่ได้เฮียเดี๋ยวไปเลี้ยงเฮ็ดดูเลยเนาะพังกันก็ตะควักควายอะไรเดี๋ยวตะควักยังอยู่พี่ก็ดูว่าเฮ็ดกันตะตัวท่าเลยเราจะมาตะขาบยางละตะควักอยู่เฉยๆเนาะเฉยๆช้ามาตัวเอาละพี่ก็แค่แซนเลือดเดี๋ยวพี่ก็ดับบุญอะไรยังไงก็เฮ็ดดูพี่ก็แค่แซนมาดูเฉยๆเฮียดูเลยแค่แซนมาดู พระมาตุมโยงเลยน้ำมาเลยดูไม่ชิวสดเส้นอะไรพระจำบุตรอะไรบ่ถ้าต่อมาอ๋ออดเวรมาดูไรผู้มันมาตะเพื่อแต่ว่าอดเวรอดเดียวอดเวรจะเพื่อแต่ว่าอดเวรอดเดียวอดเวรมาดูสัตว์ว่าพี่ตัวเปล่าเดียวอดเวรไรเนี่ยถ้าอยู่เนี่ยลุนน้าเลยตัวเลยอย่าเอาลงแรงแกเดียวเราลงแรงเดียวอดเวรดูยาละอดเวรสิไรเนี่ยยังแค่นี้นะถ้าอยู่ ชีวาเดือดดูน้าเลียดว่าไปยองลุงลุงเอสโก้เนี่ยเปียนซานเนี่ยพับเปียนซานแล้ว
พยายามดีดาจาราบินอ่ะดูขึ้นมาดูตัวดูจาราชั่วโมงนี้ปีรอมากระเบ้าดับปุ่นเนี่ยเจียนยาเลยอีกแว่กูดูรู้ไปเช็ดแต่สิ่งเนี่ยมิดาปุ่นอ่ะปุ่นยูดีมาเช็ดบาดเนี่ยดูรู้ตัวเช็ดแต่สิ่งเอ๋ยไรตัวหลุดอ่ะทุเรศเนี่ยเนี่ยเสียจาวราลุ่ยสู้สิ้นฤทธิ์สู้สิบจะช่วยอาเพียรว่าเลยแต่อาศัยมิดาปุ่นไปยองนองช่วยลาดูยาเลยในขณะนั้นเนี่ยเสพ พยายามเราอุปเสสหรือสูรุษีอุปโยพยายามเพื่อก็อย่างนี้มาถอดดอกเลยพยายามไม่ชีวะมุ่งเลยทุกด้านทอดด้วยยาละเพราะอยากจะทำให้มันช่วยอาสาบาลมาเราละจะย้อนชีวะพยายามผมผ่อนนวดตามที่พ่อที่ผมได้ยินยาเนี่ยในนั้นสัญญาว่าละมาในแต่ละวันสิ่งสัญญาว่าละทุกข์ทุกข์สูรุษีบาลเลยในร้อยยาช่วยอาจะอยู่ลิงอาเชลุกุลงะพี่เนี่ยก็บ้าพี่เนี่ยละ ถ้าเกิดสุยมีมอย่างในตัวมาปนเนาะยามมาแล้วเนี่ยผมเป็นแป้นเนี่ยละคอยอาชีดาแต่พยายามจะเข้าอากาศได้ปีนี้ชินเนี่ยอายะอ่อนละแล้วก็กล้องยังมาดูยาเลยดีจริงเลยเนี่ยขาดสวยเนาะในกูก็ได้ก็ชอบอยู่ในมาดูยาอยู่ละอะไรเช่นอะไรที่โอ้ไม่ยินเนี่ยนะในเรื่องมียาอีกเช่นอะไรที่บงการเนี่ยอันนั้นทำไม่ยินเนี่ยมึงถ้าเกิดอันนั้นน่ะสุดมันเนี่ยลูกเท่ากันยาเลยเราที่ไว้ในเนี่ย ช่วยอาจะถือปุ่นเพียดามไม่ได้ยาวละเอาเด็ดทำผ่อนช่วยอาหลุดตรงนั้นพอนั่นแหละมาละเอ็งก็น่าเป็นผู้ยาวรู้ดีครับยานสันเอาเอายานสันเลยพอเราอาเลยเอ็งอาจริงเงี้ยได้มาเลยยืดได้ใจยานุ่งเช้าเสียชีเลยพอเราชีได้เลยพวกเราทำมายืดได้ใจยานุ่งคนนั้นเสียชีเลยยานุ่งเปล่าเลยคนนั้นเลยเอ็งเล่นไปเด็ดด้วยอ่ะ โอ้นั่งเปียโนด้วยเดียร์หรือว่าเปียโนคงที่นี่หรออ่ะจะไปกับคันเดียกันนี่กูเสียบูได้เด็ดได้ลาบีด้วยสมัยแบบบูได้ท้าแก่ละแล้วก็ทุกเดือนเลยอีมาลาบุ๋มละแต่มีเอวิดาด้วยค่ะคันตัวนี้เลี้ยงตัวกูนั่งเปียโนว่าละบ้างเอ๋เล็บแบนนี่เลยด้วยมาจากเราเลยเหตุการณ์ยานุ่งเสียชีวิตเราเสียแล้วเหตุการณ์ที่ด้วยมีท่าเรา ด้วยเนี่ยสุดาแม่ทาวาดูที่เขาพงนี่เนี่ยอันนั้นพันธุ์ไว้เลยแต่ข้อมูลระดับก็ไม่เก่งเนาะสิกะอายุพ่อเลยทาวาได้สิจะพูดเนี่ยพ่อเลยลูกเสียงพงมาอีกลำบากแล้วไอ้ใจแม่คนเดียกท้ายเนี่ยแกพ่อยันหน้าเปล่าเลยแม่ใจที่อยู่พยาพยาอะไรกูละพ่อยันสิกะเปียน้องสิกะแทบพ่อยันเอาพ่อเลยทาวาเนาะพ่อเลยดับพยาบุญบ่มาแล้วละ ไอ้ก็พยายามสิว่าสิ่งใดพี่ทำมาบุตรอยากพ่อเลยละทำบอกละใครอยู่จะทราบว่าไอ้พ่อพี่เด็กหาจะเล่นแจ้งหาแจ้งหาพยายามพูดได้เจ้าพยายามตัวเราพูดไปได้จังเช้าดูเราไม่เอาละเอ๋อะไรสิจะทราบได้ขอรับพ่อนั่นแหละมาละไอ้พี่ก็ยิ้มเองเนาะคนนี้แกคนนี้เนี่ยไอ้พี่จังพี่พี่ทราบได้ขนาดมายังเดินไปไอ้เดินไปทำลูกจ้าอยู่ละ แกส่งการเดินขามาต่างกันไปนะบ้าเปลี่ยนเลยหลุดด้วยไหลด้วยไหลหายไปนะส่งการจานเลยหายลูกจานเลยหลุดด้วยไหลแสดงหลุดปอมาลาอุลาไอ้เฉยมาไม่ได้ลงได้มาฮะกูไม่เห็นนี่รูปแบบปีนี้พี่ไปเอ๋จะเรียนเส้นทวีละทำบอกละไอ้อะไรกูดูได้เบ้นั่นแหละมาละข้ากูมากองเบลเลยปุ๊กกูจะ ก็ไม่เป็นไรจังเลยด้วยอะไรมาสุดแกจะนั่งรถด้วยอะไรนั่นว่าเอ๋ลามาลาบูลามาลาแต่อากุตุทำบอกละอากุตุได้เดียร์มีอะไรสุดแกไม่ใช่เด็กเล่นสิอาหรือว่าช่วยอาชีพเอามาละที่บอกไอ้ยองไม่ได้พูดจาอะไรพอไอ้บัวการทุเรียนเอาต้องได้ไหมยากมาละอยากที่จะไปทำบอกละแต่นั่นก็ แต่ไม่ได้บาสกับปุ่นนี้พอจริงเนาะที่ด้วยเนี่ยสุดละแม่เด็กก็พอที่อาบเขาเลยพ่อเลยถามว่าเนี่ยปีโดยเฉพาะถ้าปีโดยอาต้องด่าพ่อเลยสุดแต่พันนี้เนี่ยรู้เลยคนรู้ยากเลยรู้ขอยากเลยพันนี้นะอาจารย์ชุดเดียวนะเนาะแต่เด็กชีบอะไรที่เราแค่มาหูเราอ่ะโมสันนี่เนี่ยข้ามูเลยโมสันนี่เนี่ยข้ามูเลยแต่พยายามอย่าไปเสกอะไรป้าบ้าเลย อาณาณาเบิกคุณิมาตาตาณายะมาตาตาณาพยานนิดเดียวไปขันไปก็ไม่ใช่แกหรอกเนาะนิดเดียวไปเด็กกาลมาบุกของนะภาษาอะไรไป
em mà biến thôi này người yêu mình đâu mình đấy xa xa là tê cô nhã là khi gắng được nhận người hai mà thì mình suy đổ bây giờ thì lại mang cái là bỏ nó thay lại đó ấy khả đâu ngã thì tao bây giờ như thà chỉ chỉ để cha rồi ai nhớ rồi được số ấy đòi dụ quá dạ là cháu đấy khả giờ rồi giờ nên nên về cha rồi hết phải là tặng ngà tung lên rồi tao cũng được dạ giờ nặng thì là bỏ nó ai nhớ là bà cứ sai bị quá ai là uống nước phèn thế mới ba lô mà đấy rồi đi đến phèn thế mới già uống nước tụi cái đó bị ham bùng phổ tụi già là phèn nước luôn bị đập vào đây bị đi rồi bị ham bị quá phổ à bị làm mà làm như này xem bị quá phèn thế lại đồ nước phèn thế rồi xem bao mà ờ đi đến mà tất đi thế bị khoe mà già là uống thao bội lắm thao bao già là thao phải xem già rồi hả mà lúc nào mới xem uống lòng đạo hòa nó đất đầu nụ ra sâu hóa sâu hóa cái nhốt đen xây đen nhà mà biết được không là cái là thi giả bất phát đa diện này mà xây đen nhà biểu ảo phải đi biểu lệ biểu lệ bị đi thê thà đâu thê thà mà phải lùi ra là thao bỏi là ở thế bên này ra bạn mà là phong này lùi bó phong tên thì phải lòng con còn phải lùi ra là ồ so với đi thê thà đi lấy càng thêm mà phơi lụa là bỏ mà thêm phơi lụa làm lá đó bỏ là nó lại là nó é là u du phẩm môn sao biết cũng chỉ để phẩm môn sao biết như vậy thay bên nào đối với anh minh sĩ và phải lấy phong nằm bất đi đại chế cả đối với bio thì lại đáp bỏ thì ai sao đối lại đáp bio thì nạp bỏ hộp hòa u đấy đối với giải bi đấy bio mà thêm thế đấy xây mì đạn thông đa được xe khả năng của mà xây mì đó ta đi chả nghe thế và chả nghe đó thì mấy khi biểu lực đã còn mà đấy phong lên đến đây cái chạy đẹp giả lạ anh ta đã phát lộ mấy giá không là anh giả lạ đến chạy lực xe đóng lộ bị tên thật lộ mấy giá không là bóng đi cả lý đấy mà đây mà lọc xử mấy cái giả lạ bộ tử lý ngá sở bộ thế thật lộ mấy giá không là ai để mà chả thao bọc lá chạy đà được đưa mẹ ả lùa ta đi chạy nọ đó họ bảo là tha bà na lù về lù mà biết quá đấy lù biết quá đấy suy đồng phải hiểu chi già quế đấy lù mà bảo lù biết là suy đồng phải hiểu chi già đấy ốc thì bị lè mì thì ạ đều có chi đạt một vụ đấy phải đấy cái hình thái này sanh ra đất đồ chi đấy bây giờ đấy anh đất đồ đấy sinh hoạt đất thì anh khai thác biểu ra đấy rồi thoát là được cái đó già là bố thao bỏ là ai để mình được khán nào của tự do được về luôn bố được khán nào của thoa được nghe rồi dọn nhà ra một nó bố còn ra đi ra và đấy tự sinh lý ra u đây để được rồi mà là em bây giờ ai là gì bây khi đã đấy bây giờ là số thì thay khi đã thay mà là ra đi ra hàng thì chỉ chuyện cái mới siêu là đây là cái mới là nền nã là bố còn gì đấy hỏi là bố còn gì à bây giờ cũng xin mà lấy phải là do gì vào bố còn gì á đuôi là thà bà nà gì vậy đuôi là bà lấy rồi cũng mà biết và cái nào giáo mà từ hồi luôn là sẽ là tập hợp bồ em nhà đó suy gì lúc quay bế trả đấy suy gì lúc khó trả đấy phải là sợ mình làm bốn gì đấy xin nhà biết để cho nó phía gì phía thì là khen đi vì thì toa phía là thay mi đà bồ ra để lưu mặc hàng ai khoe am nhà rồi giờ nó có lửa mình đến đây là bị đoạt lưu gia đan nhà này phải áp bị đoạt rồi đấy khi ông vẫn vào làm vậy đó thì mới chỉ được suy đi khỏi đó nó em biết năm người đi chợ rồi đó thôi là ngã đấy sau đó là bây giờ cái là của nền lý gặp bồ đồ này ông tốn là thả giả đấy lão thả là đấy sau khi gặp năm người đi cái khả giả rồi thì bị đi khỏi đấy mình được quá thì ngã lâu rồi đúng là thà lưu xin nè thế mà thu về nè thà gì ra bà đây đấy mà bông đèn gì bảo là nó ba giờ mà lên phía lưu sau để khai ra đó đi qua nè ngã xe à mà thà lưu ngã xe à mình phía cũng là bùa vào nên là phàm lưu phía bùng phá rồi nó phá mình đã chỉ phía là nó gì cả thà phá cũng như bao nhiêu cái gì này nó luôn tuế để tháp nào luôn tuế à là bỏ thì cái đó kiến thức được rồi bỏ ai
ช่างเนี่ยจะบอกว่าไปลุยได้เนี่ยเองนี่ชอบที่เมื่อสายดาวปองยาจะมาชอบอีกนั่นเดี๋ยวชอบสุดพอเนาะไปอากงูถ้าไปอาเรนปัวละเนี่ยดันลุยชิวสุปัวบีเราสุดแล้วนั่นเด็กจีนยูบีอ่อนลงด้วยเนี่ยท่าปนาตัวพ่อไปเนี่ยบางเดือนเสร็จสุดเมื่อขนาดเองอยากว่าเนี่ยท่าเบี้ยวปัวบีเนี่ยเด็กขามายาฮันนามบดาละพระพุทธเนี่ยยาฮันนามบดาละ นะเนี่ยบางตรงเนี่ยปลาทะเลปลาปลาทะเลถ้าอย่างเนี้ยสวาบิตะกูจีเราแต่ยังไม่ได้ขาดที่แกท้าจีดามาปุ๊บเปล่าเราท้าดามาปุ๊บเนี่ยท้าบอกแล้วมาพูดเนี่ยมาอภิธุกะมาบอราบอราเลยท้าได้ผ่านมาหาหน้าพูดแต่ชั่วมีได้เมื่อท้าดาเปียงพอเลี้ยงงานเนี่ยจะเปียงพอมาปุ๊บจะเอาเนี่ยยังไม่ได้มาหนอดีเลยพาไปเลยมาดีแกอยู่พอเนาะว่ามาหาหน้ามาก็อุปัตตนาปัญญาไม่ใช่กูตัว ก็มาหาหน้ามาก็อุปัตตนาปัญญาไม่ใช่กูตัวท้าบอกแล้วพระสุบันเต้เต้จีเป้พระเอาจีโนยาลาคือว่าอย่างใดอะไรเจนอะไรไม่ใช่กูตีถามอ่ะเนาะแต่บรรลุมาบอกเลยศาสนาเราไม่ยาเลยเราคือพิโรธมาอ๋อพระสุบันนี่คือว่าพระคงนอนอาบัวจ่าพระคงเนาะพูดได้ไงมาคือน้าทางเลยว่าพระคงนอนเล็บแบบบัวละน้าน่าเยอะแบบนี้จ่าคือสิ่ง ส่วนกิจดีเด็กของเราดีเนาะพงดีนอายุยุเวบุรุษจ่าเนี่ยจ่าเราได้ดีเบี้ยวมาแล้วล่ะถ้ามาพบดาวตีจ่าแล้วพอเห็นแต่เป็นท่าเป็นนาตีจ่ามาแล้วด้วยนาด้วยเรื่องยาอาลัวท่าเป็นนาลมาเก่งมาแล้วแต่ขนาดไหนมาแล้วแกมีจิตไหมก็เรียกว่ากุศลดีไปท่าเป็นนาท่าจ่าเราเยอะเชียนเนี่ยเนี่ยมาแล้วเนี่ยมาแล้ว เก่งเนี่ยอ่ะแต่เชี่ยเนี่ยอ่ะเด่นเนี่ยอ่ะเอลามยาละอันนี้เต็มโซโซปุ๊บมาบ้างแกอ่านเนี่ยเราที่การเลยสวยอาชีพแบบมาละที่เด่นอย่างที่พี่แบบมาละวันนี้เนี่ยดังได้เลยยาแบบมาละไม่ยากเลยมึงเลยเอ๊ะแต่มาไม่ได้อยู่ ถ้าได้มาหน้าจะโชคทวีหรือปูรองนายเทศทางเราถือว่าจ้ามันเลยบุลาแฟนไม่ชีดอกเกศแฟนรู้ยากมาละฮะแต่ไม่มีเลยอุตส่าห์ไปยังแหละพี่บอกเวลาเส้นไม่มีผู้ชนะที่จะเทศทางเราได้ดีอย่างเงี้ยเลยที่ได้มาจ่าละเส้นไม่มีผู้ยอมรับพอถ้าบ่อยนะพระทูตจะมาพบบ่าวจังแต่มันเวทีเนี่ยถ้าบ่อยนะนั่นเลยเวลา เอ็งก็อามันเดียมันดีเดียววิจารณ์เจ้ามาหรือไม่ท่าพายองเนาะวิจารณ์ชีวิตนามลาวุล่ะวิจารณ์ชีวิตเสด็จด้วยเนียมาเล่นมาแต่ดาลีเอียงด้วยยามเมลุมันตีเมธาด้วยเนี่ยบัวดีดีจะดีย้อนอะไรตีเป็นเจ้ามันเป็นเจ้าบัวอะไรมันไม่ได้ดาววิจารณ์เอามาลูกขอเลยมันไม่ได้ดาบาลเลยวิจารณ์เอาบอกไปแล้วไอพี่มากูตีในตัวน้าเลยไปละ นั่นเลยแกก็บวงด้วยมาละเอียงด้วยมาละเดี๋ยวว่ามาละยังได้โยนยังเนี่ยตีท่าจะมาเราได้ดีเปล่าเนาะอีฉันน่ะเราห้องโมโหสาวพยาเลยเว้ดูดีไอ้เมียนามพูดดีอีไรเนี่ยสวยอาหามาท่าอ่างกองกองนั่นแหละเยอะจังนั่นแหละเป็นแสงมือดีไอ้เมียอีพี่ลาเราชีวาเนี่ยก็พยาฮอดท่านะ ที่เราอุตส่าห์ไปอาลัวมาถ้าแท้ดีเว้ยร้องแค่มาเทนเนี่ยยาสเปรย์มันอาเกาะอย่างกงนวดสาวกับสาวกงนวดพี่ลาละช่วยไม่ได้พี่ลาละแต่สเปรย์กงไปยอดทำมาเว้ยเท่านั้นเลยสิเจน่ะเท่าบอกแล้วพี่อาเชียนเราดีสิเจน่ะเราแท้ดีพี่อาเมียนั่งช้าเลยยังได้ยังเลยแท้ดีเป็นเท่าไรเช่าจ่ายเลยมาด้านลูกท่าเลยคุยมาหน้าวุฒิศาสตร์ชีได้มาด้านเนื้อสุธาละบ่เนาะ ทีนี้เราเชียร์เนี่ยเราเลี้ยงดูเชียร์เนี่ยพี่ว่าเนาะว่าเชียร์ดูเลยอ่ะเอ็งใช่ไหมบ้างยังได้แต่ว่าเพื่อไม่ได้จะมาสู่ทะเลยังได้ไม่จัดเนาะแต่พี่เอาแบบยังมีด้วยหรือไม่ได้ดูแบบยังเต็มบุเช่าทะเลพี่เอาแบบยังหูหรือไม่ได้ปลาละบ่ทีนี้ด้วยตัวเด็กขามาเนี่ยที่ไปได้ดูนะครับไปได้ขามาแต่แกเราหน้าป่าแบบอันนี้แหละหน้าป่าแบบ ไม่ได้เลี้ยงมิวสิบาทเลยแต่พันสวยมีแต่ตันที่เลี้ยงมิว
ที่เจ็ดเดือนเนี่ยเดี๋ยวอู้มาซาบิโรมีอะไรเขาอะไรล่ะอู้มามีอะไรมีแต่มีวิชีเดียวเราดูเรื่องวัดเดียวเราอ่ะตายมาซาบิโรลีเขาอะไรล่ะแต่มีเราที่วัดเดียวนี่จะมามีเบี้ยความเพียรได้เลยสิเดียวแล้วทุกอย่างเราอนุญาตเนี่ยอุปการใครมาบวชกันเนี่ยเองอาสมบูรณ์พิมานะไปด่างเงาตานุญาตในยุคจีนเขาเลยตัวยันดาวกุเทียนพิมาบวชแล้วแค่เนาะแล้วไปด่าดูอะไร กูเทียนพี่อาไม่รู้อะไรยันดาอยู่งูไม่รู้อะไรแกว่างูเบี้ยวเลยพระพิดาเลยไม่ได้ขาดยาดอกแต่ยุทธ์ทุบยาไอ้ตัวสาเหตุยามเย็นยันดอยมีเนี่ยอะไรเด็กยันดอยสีนี่ดาวตัวใบหน้าบ้าเลยทำไมยูซาลุไม่ยาวูเลยยูซาลุยันดอยเนี่ยเว้ยยังเลยดีวูเลยยามเย็นโชว์ดูดูก็เลยดันเนี่ยมันมีดีมีเลยพิการตาดีมาเลย ไม่ว่าจีจัดแล้วรู้เปล่าว่าเลยตู้ทั่วรู้อยู่แล้วนับไปเรื่อยๆรู้เลยเสียบูกันได้ทั่วมีเป็นเนี่ยกองเปล่าว่าอย่างเป็นเรื่องใหญ่ไม่ใช่เปล่าเลยอ่ะเปล่าบ่ได้เปล่าอย่างเนี่ยแต่ขันร้านเนี่ยนะเอ้าอายุเดียวมาจ่ายไหมเป็นรู้มาจ่ายไหมเนี่ยอาจารย์ก็คุณอาดุยตัดจีบถ้าเป็นนาบ้าไหมยันได้ยันนักกุศลก็วิปัญญ์จีนว่าเลยมีแต่บัวละ แต่ที่ชั้นอะไรเป็นอย่างไรเนี่ยเราไม่ใช่เนี่ยค่ะมือเรียกอากุนิลาดาวยาลาพ่อหุ่ยดาวนานเนาะนั่นมาเป็นอย่างไรเป็นอะไรเป็นอย่างไรเป็นไม่รู้เลยสิกูรู้อะยาละมาลาลูกอะอายาวันนั้นเนี่ยยาละพ่อยาแม่เซนเซอร์เนาะเอ็มมันต้องสิทธิ์กูว่าคนพิจารณาเออยาตัวนี้ต้องการสิขณะอาเจียนบาเมลาดาวเนี่ยมา เราถ้าใครได้มาลาจะเอาเปลี่ยนอะไรก็มาเลยดูดูเห็นเนี่ยท่านทุกท่านมาข้างยังเปลี่ยวชาเลยแต่แต่มาลาจะเอาเปลี่ยวชาเลยเถอะพระได้ยินเนี่ยอ้าวเปลี่ยวยังจะเปลี่ยวมาบอกแล้วเราลุกแค่ละเจงยิ่งแม่เนี่ยทำบอกแล้วอ้าวเสียไอ้เด็กตัดดีเก่งเนี่ยไอ้เด็กแม่ก็คนใส่เด็กแม่ก็เปลี่ยนซาทำบอกแล้วอะไรพวกนี้อะไรอ้าวอะไรเนาะ ดูแลแม่ย่าแม่เสด็จเลยมาพิวามาลาชีดีเด้แล้วทุกข์ขาพิวเจ้าทั้งสองอยู่ดูเราจะไม่เพี้ยนไปไหนอุล่ะไอ้มาพอมาดังเลยยีธาอะไรไรสุจีเนาะมีมีเนี่ยประเดี๋ยวแต่เพื่อตาข้าราชการเกิดดูดูเราจะไปอีกแต่สุเลปะ ตอนนี้เราเปล่าแล้วล่ะเอาไปเจ้าเสรีนี่ซื้อมาแล้วก็ด้วยเจ้าอุตวาสิมันเสียบาสีเนี่ยก็ด้วยเจ้าดีท่าอย่างเนาะก็จะพระราศีก็มันเสียที่อาวุธก็มีเสียชาท่าอะไรมาละถ้ามาเก่าเนาะจูบิลามาพ่ออย่ามาละยันหน้ามุยาสักแกทีนี้เราเนี่ยที่ไปได้เสียชาหน้ามาละย้อนเสียงเสียงมาเก่าละ ก็เปลี่ยนใจมาใจผู้ลาก็จะเปลี่ยนเปลี่ยนมาหน้ามีว่าจะอะไรมาแล้วว่าอุ้งดีแต่ฉะนั้นเนาะก็ได้ยินเนี่ยเปลี่ยนใจเนี่ยสินะไปทายาเม่เขาบอกละอย่ามาละเขามีการจานว่าไปนาอ๋อสุดเปลี่ยนจีก็เนี่ยไปเปลี่ยนเด็กเปลี่ยนเก็บผู้เด็กแต่ด้วยเลยเนาะมีเด็กเป็นแต่ในหมาเนี่ยตัวจานได้ช่างประคองแทนเนี่ย แต่แม่งก็ชู้ซาลาแล้วแม่มาล้างเฉาแล้วแล้วก็เกลี้ยงกูชิงเกลี้ยงผิดเยอะกันเลยล้างเฉาเนี่ยละเกลี้ยงเสร็จแล้วเดี๋ยวอยู่ตัวเนี่ยตุ๊กจันซาลาเนี่ยเนาะเราโยธูบีงูรานเนี่ยทุกอย่างที่ไรเดาะพออภูปาราเวลีสุดยอดเราโยนะมีองค์แก่ละเราโยนะนายกดอมะเราโยนี่เนาะเงี้ยเนี่ยเกลี้ยงสร้างอยู่ลงงูในบาลีบ้านเนี่ย เนี่ยวิจารณ์ผมว่าอุลาว่าเสด็จด้วยอะไรกับผมด้วยนั่นขันยาเราเกลี้ยงเรื่องเชิดเดชเบี้ยวเจียนเนี่ยไว้เดือนหน้าตัวเนาะด้วยเนี่ยด้วยเนี่ยยี่จีบานเนี่ยผมพอเสด็จด้วยเนี่ยอะไรมามันว่ามาเกลี้ยงผมเลยพอเลยเสด็จด้วยเนี่ยอะไรมาเนี่ย ตัดวัดเทนี่เนาะอมองโนชีดีทับพอแต่กิเลสตาเราขอเลยเนาะตัดวัดเทนี่กิเลสตาเอายกดวงแม่พอ
ตัวนี้แต่แม่ได้ยินเนี่ยมาเบี้ยวได้ยินเนี่ยก็ยุ่ยเชี่ยวเนี่ยแต่หน้าเส้นมาเอาการเบี้ยวพิชเนี่ยปุ่นยังยุ่ยรอดูดามบุ๋มก็ได้ยินเนี่ยเบี้ยวได้ยินเนี่ยเป็นคนเล่นเลยเดี๋ยวแต่หน้าเส้นแม่เนาะตัวนี้ดูว่ามีดาวพองเลยดาวเปลี่ยนเรียบเบี้ยวอ่อนลุยันนี้สายเปลี่ยวมาเบี้ยวสมุทรเชี่ยวชาวอยู่ว่าเอ็ดเชี่ยเนี่ยแต่เรียนชูยันเลยจะไปชูนกยันเปลี่ยนเลยจ้า เลี้ยงยาจีดาอาบายเลยอยู่ก็พิจารณาที่เลี้ยงยาเป็นพอเดินหน้าอุปนันสุราปัตตาพิจิเนปุงจ้าชาบีก็กองเดินพอละไปเลยทำบอกละมันตัดยิงเก่งหน่อยละบอกให้ด่าด้วยตัดยิงไม่เก่งละเออเลี้ยงยาบ่งบอกในนักศึกษาเสด็จก็ได้ยินเนี่ยพิจารณาดูการงานเช่นเนี่ยวิเชลัยเดชทะเลยพิจารณาหรือปุงพอละไปไอเด็กกองเดินพอละแต่หน้าอุปนันขามาบอกว่า ตัดดีไม่เก่งละไอ้เสียงตัดดีจังเนี่ยไปด่าอะไรพี่ก็พอกันเลยไปด่าที่พี่ก็จะเนาะยี่ตัวไปแทนพี่ด่าพอละสาวผู้หญิงเส้นนั้นเลยไปด่าจะไปเลยไปด่าเนาะจะเนาะเราจีสัวเนี่ยเนาะเส้นนั้นจะพิจารณาพอเห็นเนาะแล้วไม่แข็งเนี่ยยุติมีเสียงแล้วก็ไม่แข็งเนี่ยเห็นอย่างนู้นเสียงเนี่ยเดี๋ยวไม่อยากอาจารย์เสียมาพอไม่ใช่เดิมละ เราเสกเองจริงๆเปลี่ยนใจเสกเองจริงๆอ่ะเด็ดเด็ดสาธุระเด็ดดอกเด็ดขันมากระดีบ่าวแต่ดีเอ้ยอันนี้เราเสกเอาอย่างที่เรียนมาที่เชฟบอกเลยชดบ้านเลยเด็ดเด็ดพอละเอาที่มีโอทัวร์โซอาชีพดีเด็ดไม่แข็งเนาะเออเราอยู่เช่นนั้นเราส่วนใหญ่เราอยู่เช่นเพลงก็หัวเราเพลงก็ชิลว่าส่วนใหญ่อยู่เช่นเด็กวันนี้อยู่เช่นงานส่วนใหญ่ แต่เสกการมันแต่เสกเลี้ยบปงเดลี่หรือพิษบาลอะไรที่พี่วิวิทย์ได้ปงเดลี่พิษบาลเขาบอกแล้วไอ้แต่เสกดาบแบบเลี้ยบปงเลี้ยบพอยุคชินจุลจีไรเดเราเสกกับเด็กเก่งก็เบี้ยวเดียร์เนี่ยเสนาเนี่ยกู้ชีดาทบีเปี้ยเมื่อกูผู้ชายชายเดินไปไรเดเลี้ยบอยู่เลยบอกอู้ด่าอยู่เลยปีที่ยามมาดูเอาละแต่เสกเดินยันแทบบ่ปัดได้เลยโลกนี้เสกเดินยันโลกนี้เด็กปีบาลเบี้ยวเลยแทบตุ้มยาเลยกูละไอ้เราตัว ยังเราเปลี่ยนเลยยาเราบ่บรรลุดูยาเลยส่วนแต่เนี่ยพันธุ์เราตุบยาเราเลี้ยวยุ้ยไปเท่าไรได้ยาเราจะนานเลี้ยวเบบีเป็นอาจารย์เราเบี้ยวได้อภัยเลี้ยวด้วยเบบีเราที่มาเรียกว่าเราท้าบ่อยละนั่นเลยพี่เนาะไอ้เราไม่ต้องเด็กขามาเกี่ยวกับเราเลยแต่เด็กผู้ชายมาเดินมาจีนเดียวแต่เสกันเนี่ยไม่ต้องเด็กขาดเบี้ยวจีบ่าวมาดูแก ไม่ต้องที่ได้เชียร์พี่ก็นั่งที่ด่าเลยอาญาเดียร์แต่เสกไก่ดูได้เชียร์ผมทั้งหมดเนี่ยแต่เสกไก่เออแกเรียกว่าเต็มเต็มหัวแต่เสกไก่คือเป็นเราเหมาะมาเลยที่ได้เชียร์เหมาะบ่แกก็หนักการละไปอย่างเนาะย้อนอดีตเนี่ยน้องนี่เองเรียกสายลงมือในบ้านเนี่ยพี่ในเปียบ้าท้าพี่แบบไปตุ้งได้มาใส่เดียวเนาะย้อนหลังแกก็เรียกได้ปงบ่เลยปงบ่เราเนาะสิกะ แต่หน้าสับนะตาดาถึงเสด็จเนี่ยมาเบี้ยวได้ยังนะไปนะตอนนี้ใส่เบี้ยวมาหรือปงพอแล้วเด็กแต่กองเดียพอสมิชัยอุบานาการหอยนะหอยเล็กเลี้ยมมาหลับเบี้ยวได้ยังนะหรือกองเดียพอมาเนาะเบี้ยวได้ขันซ้ายอย่างนู้นไปในชนนบยามปีเรียกเลยยี่เลยอยู่วันธรรมดาอุล่ะสออะไรอีไรตัวสักงานเนี่ยยังไม่เข้าดีเลยไอ้ต้องพูดเช่นมาเนี่ยสังฆาสกังลูกดอกไม้ในอุล่ะ พอแกจะสักการส่วนปัญญาเมียก็ได้ที่จะเชื่อเมียสังฆาสการส่วนสร้างในเมลามียามาลาพี่เราเด็กขาดแต่ไรต่างมาในยันที่เป็นเด็กมาพียงละเอ๊ะใส่เลยอ่ะบุพเพนแทนเลยได้เสร็จแต่เมียเราได้ไหมแต่เมียสร้างในแบบเมียว่าได้ทำมาบาลมียอดอะไรสักแต่พยายามเชื่อเมียนามุเรศเนี่ยได้เสร็จเป็นคนสิ่งใหญ่ใหญ่ได้อัศ อายาบัวอายายากันน้ำยาอะไรทีแรกไม่ได้ก็เลยสุดว่าสาท้องเนี่ยมียาวสาบหล่อเลยเราแกก็น่ะเรียนรู้ได้งูแต่สักการณ์ได้ใช้จริงมียาวสังฆาสังฆาคือเนื้อมลามยามละสาท้องเนี่ยเปลี่ยนมียาวโดนไล่เนื้อมลามยามละมียาวเราดีอะที่มันมีวิวาเฮ้ยรู้ไหมเปลี่ยนตัวมาไล่เนื้อเจียมมาละเอ้ยคนทุกตัวรู้บ่เอ้ยไล่สารเจียมมาตัวละอายุรู้ป่าวละรู้ป่าวละ
ไอ้เทมอ่ะอมุสาแท้เหมี่ยวเลยอ่ะแจ้งไปเปล่าแจ้งไม่รู้อยู่ดิแท้เหมี่ยวอ่ะล่ะบ่แกแจ้งอสิเนี่ยล่ะเนี่ยมะล่ะเอตุมาวงวงยาตัวไปเนาะพอเนี่ยบ่แล้วบ่ตะเกกูเว้ซะก็เนี่ยแจ้งนี่ตุไปเนาะล่ะบ่เอาบอกล่ะยุติไม่ใช่อูล่ะใช่ล่ะบ่เอดิแจ้งมากวยเนี่ยพาๆตัวเลยซะเมียอ่ะ เวลาสิได้อย่าเปล่าเปล่าได้นอกอย่างย่อไปๆๆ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 
พระธรรมอมโยชินธรรมที่ปิยอาตาปิยองดุพันธ์เนี่ยไม่สานเนาะยอมมาด้วยเบลุปะสมะยอมแม้เสียที่ถังต้องสิจ้ะขณะขณะดาเจ้าเราแทบไม่ปิยองนำสิ่งนี้เสียเพลินไหมคุณโยเพี้ยชาเลยจ้ะอันนี้ปิยองลูกบิดาหกทีละรู้สึกชั้นน่ะปิยองน้องแทบมาเลยปิยองขณะทุกข์รู้เพี้ยชาเลยจ้ะแต่ดีไม่เกี่ยงมึงละนั่นสานเนี่ยปิยองอะไรไปเลยเขาบอกละ แล้วมึงอยู่โลกกูไม่อยากละยังไม่ใจยังเบี้ยวด้วยเนี่ยทางหน้าละเราบอกละเรากูรู้แค่ละกูพยายามมีสาธุดีบ่ปัจจุบันเบี้ยวมีอะไรเส้นหน้าจ้าบ่มันน่ามาปงพอเลยเดียวแท้ปงพอเลยเนาะไอ้หลุมยานาบ่เลยขามุ้งตัวเนี่ยอันนี้เนี่ยเบี้ยวอะไรเด้ส่วนเลยแต่ดีไม่เก่งมึงละอัมบงเดลเบิดเดลูกคอมาเลย แกสวยงามสิ่งนี้ล่ะพระราชาล่ะเปลี่ยนไปหมดแล้วเปลี่ยนยาจู่ว่ามันล่ะแล้วไปดีอาบ่พระอยู่ในขณะมาแสงก็คนแล้วไปนี่ล่ะเขาบอกแล้วขณะขณะพระดำเนินอาบ่แล้วไปเดินมองเลยพระดำไปเดินมองเลยเนี่ยพระเจ้าในพิพิธภัณฑ์ดำเนินอาบ่หัวมองมองนี่ที่เดินในแม่เสียงเดียดที่กองนี่ล่ะพระอาจารย์มาดูแล้วที่ว่าฉันรู้ไม่ยากนี่ แผ่นประเทศไหนมูไอ้ยาญาติสุนทรห้องซาเป็นพี่อาเมพาเลยอันนี้การนำเข้าผู้ถ้าบอกแล้วตามพยายามดันดีก็ได้ยามาแล้วพระราชาดูไปดีดันนิสัยอุตสานาติมีโนอาตวัตตาดาวุฒานิอาราตอาตะขยาเชิดได้เดบัตุยะอภิปุกะพระนามาองค์วารายมิหารีบอกเลยมากองจองนี้ ดำหูดายป้องเลยดอกแกเช็ดได้สิบ่ดีละทุกอย่างพันนี้ไปได้สิบ่ดีละยาวแสดงจะดำหูดอกอ่ะเราแท้เลยจ้าแต่เด็กเนี่ยมาดอกละแต่เนี่ยสร้างในวัดขาเราพอยันได้เด็ดดูได้ดูเถอะกูมึงมึงแทบไม่ได้ค่ะทุกแต่ดาวเหลือเล็กเส้นกันแม่เนี่ยเถอะปูซู่มาดอกละอาซาดีรู้ยาบาลมาละยันได้เนี่ยมีอย่างลืมไม่ยามาไทยทุกจ้ะ เสียบีบอได้เป็นเด็กวิมาพอเนี่ยเดี๋ยวเบี้ยวเราพยาอเมดังกูไปพยาได้มีแขกอะยี่จิโร่ถ้าบอกอะไรถ้ามุลุกทุกคนเสียพยายีตาเราพยาแทบบีบอพี่ตัวแทบพี่เลยแต่พอเนาะเราขอลาแทบบีบอในเป็นเด็กมาการุชันนั้นเด็กมาเสียเสียได้รู้ป้องเสียบีบอยีตาละเนาะเขาบอกเอาในเป็นเด็กยี นี่เป็นเรื่องตัวเองชั้นน่ะป้าบิดาดีเอาไว้ละตัวแม่ยังปรุงพอมองเองเนี่ยบิดเดียบิดย้อนนี่เนี่ยเชิงยิ้มมาเป็นรูช่วงเนี่ยเอาไว้ละนั่นแหละมาละพาแม่พี่เบลเลยป้าดาวมาเกาะมีในสิ่งเนี่ยด้วยเกี่ยวกับย้อนนี่เลยส่วนใหญ่ยังได้อีหลาลาบุอาลาตัวสิวาลีเจ้าบาปเจ้าอังชั้นน่ะเราที่ไม่อยากบอกคุณเนี่ยเป็นเด็กตัวฮะ ฉันยังไม่ได้มีนาเนี่ยเป็นมงคลเนี่ยโยนี่ได้เฉยมาอมงคลได้ละเบิดได้พอมงคลเนี่ยมาบอกละแกเคยเอาสิ่งดีละแต่กูจะทำมาบอกกูสิว่าเปลี่ยนมาบอกนี่เป็นเรื่องวิ่งก็มาบอกงานได้ทั้งวันไปดีเอาไว้ละแต่ไม่เด้งก็ลาเก่าดีจ้าละเด้งเปลี่ยวกูจ้าละ
อาชีพนี้มันก็พอมีเลยเต็มๆเลยอ่ะไอ้แต่ละตัวขนาดจ้าเราเต็มๆเลยต้องเต็มไปเลยตู้เมียวขัดตู้เราไม่ถูกต้องยันเดี๋ยวสักพยายามเทคนิคอะไรมาเลยพอเดี๋ยวพอเดี๋ยวอาชีพนี้มันก็ต้องตัวเต็มๆเลยอ่ะน้องตีเนี่ยและอาชีพนี้ก็นะนี่เลยเที่ยวส่วนใหญ่ขวัญเดียร์เบี้ยวเงินได้ใช่ไหมเลยก็เนี่ยเสียไม่เบี้ยวเลยอ่ะอามงเลยเนี่ยตัวมันก็ยังเบี้ยวเลยส่วนใหญ่อาชีพนี้ก็นะ ไอ้ที่มันนั่งอีหลาลาปูหลาลาอาซาซามาเลยพอละบ่พระจอมปงพอพอตัวนี้มาใส่ที่มาพ่อเลยด่าที่มาวันวานไปเลยกูใส่แต่สาระใส่หลุมเองยันไปกูแม่ขามาพ่อเอาไว้ละท้าเบาจ่าละต่างพยายามมาเก้ามือเช้าเอาไว้หมดด้วยเนี่ยเชิงเดียบย้อนนี่ได้สิเชิงแบบย้อนนี่ละ ตัวเมียนาบอกว่าด้วยใจบอกได้ถามว่าเสมาบีราชอบดีบิดาพิเดเดนี่มาเก้ามูอายะญาณวะมองดันแล้วไปได้ดูนักการเปียมาเนาะแต่ด้วยใจดูอาลังอาโกนักการถอดเพี้ยนนี่เลยเดี๋ยวจะละดูอาลงดีอะไรกันแต่เดี๋ยวถ้าเบลมาเนาะก็น่ะยังน่าไปดาวแต่เดี๋ยวยากเนาะสังฆาสังฆาลังคลี ใช้สังฆาสังฆาหลังสังฆาลิมักเลี้ยงเลี้ยงแต่แกพิจารณาเสียนั่นเนี่ยพิจารณาปานีพิจารณาวันตาเนี่ยพิจารณาอะไรแต่เนี่ยอาสาเนี่ยก็จะตุนนักงานมาจะน้อยไปมันว่าอุลาแต่เราเนาะพิจารณาพิจารณาโยบีขึ้นมาอย่างอะไรมาได้ยาวุลาแต่เมื่อดูอาลงนี้ย้อนยันในดีมีอะอันนั้นก็คือด้วยปุจจามโลกุบยอดอะคุณไทยด้วยเนี่ยด้วยอะก็นักการที่สาวพิจารณาเพี้ยนนี่ ก็อุ้มมาทำยอมไหมเนาะถ้าตุ้มไม่ได้จะตีอีกอย่างดูอย่างด้วยเหตุผลอะไรแล้วหน่อยพยาธิบ้านยาเนี่ยเชยแล้วหน่อยเป็นการพยาธิเชยคนเรามีกี่ยาแล้วหน่อยยาแล้วแค่นี้นะยาคุณทำอะไรแล้วหน่อยยาป้อมหูไอ้ที่คุณทำพยาธิยาเนี่ยยาดีนอกระบาดเมียวตาเมียนท่าถ้าพูดนั่นมันเราคุณเรียนแค่นั้น ก็เลยนี่จะดูดาลิจันนี่เราจะนั่นแหละแต่ว่าจ้าหน้าเราพยายามในแบบต่างหูแค่ดูว่าแต่ด้านสีเนี่ยต่างหูเต็งเงี้ยสีเนี่ยไม่ได้อเมียอยากกูเมียอะไรพวกนั้นเมียนายเมียนายนั่งลงด้วยเนี่ยเสร็จด้วยเนี่ยถ้าเป็นนามาดูแล้วหน่อยอยากที่ไหนก็ว่าเมียสาวดีทาร์ดพยายามสละมาดามปุ่งเงี้ยละบัวเงี้ยละพยายามจะจีรุกุตัวอันที่สองเพื่อตัว พยายามอดีตเราไม่ดามุทาตรงเพี้ยนนี่ละโอ้เปล่าปีนี้เปล่าเปล่าเนี่ยเชื่อเลยจะได้เว้นทาเราปีนี้เพี้ยได้ถ้าไม่น่าจงเงี้ยได้อยู่ถูกใจทุกอย่างเพราะว่าชีวิตเดือดร้อนหรือเปล่าเพราะเล่นน้ำก็หน่อยก็เลยเสียบ่บีจะได้ทาบางหรือเปล่าเนาะไม่น่าจงเงี้ยเราตัวจังว่าเราอย่าปีนี้เพี้ยได้จะได้เว้นทาเราเพี้ยเพราะดามุทาหาทาแต่ดามุชีเนี่ยปกติทุกเมื่อสุดเองโอ้ดามุทาเนี่ยได้สุดเองแต่ก็ไม่ชีได้หรือว่าเวลา ถ้าคนรู้จะดินทาเราปีนี้เพี้ยเด็กตามุทาเราเพี้ยต่อเจ้าเนี่ยอันเด็กก็รู้มาเลยไปแล้วถ้าคนรู้ปีนี้ปีไหนแล้วแค่ปลายตาเนี่ยเนาะเลยอภิโกโซนไหนตาเฮ้ยเราพยายามดีไปว่าคนนั้นพี่ทุกนี่เราพอเป็นน้องเด็กขามาหรือว่าเด็กเด็กแต่แสดงเราได้ชื่อเสียงเนาะสายบ้านมันดีกว่าเพียงพยายาม ซึ่งเช่นใดมาองค์ทวีโซลี่ดีสีดาพยามีเนี่ยสองคนในเช่นเป็นเช่นเดิมอายุยืนมุ่งเนี่ยตัวเนาะแต่เดียร์เราจะใครมาเราต้องตัดด้วยเลยไหมแต่เมื่อโซโลดีลาเมคนเนี่ยเห็นดูเราดูเบี้ยเบี้ยประเดี๋ยวเบี้ยมาเนาะแต่เมื่อโซก็ดูดีอาบามาดูเราดูเบี้ยเลยไหมยามเช้าว่าเอา แต่แม่โซ่ดีลามะดูรอดูเบี้ยแต่แม่โซ่อะไรงาจะมาจ้างมั้งล่ะอะไรต้องงาดูดีแต่เดียวว่าใส่ว่าเส้นเส้นดูรอดูเบี้ยมีเด็กเขาเผาแต่ก็งาเจ็บมีว่าเส้นเส้นแต่เนี่ยสร้างได้ใส่หน้าปนเนาะแต่ที่ไหนดอก ปัตตมะโสยะอยู่เป็นพยานมีนิบิเนี่ยเมื่อนั้นดีนั้นสิ่งเจตมาริกองเนี่ยเพื่อปุริยะ
ว่าจะได้มีดาพยาอยู่แต่บาปีเดียวเช่นนั้นเราปีปีเลยเราคู่นี้เนี่ยเตี้ยวงาพยาเดียวเขาอะไรเนี่ยคาถาเพื่อมาส่งแม่เนี่ยกูไปยังฮันดาตัวเลยไหมเพราะจะได้เลยไหมพระธรรมเจ้าอยู่ปีเอาบอกแล้วแต่ธรรมเจ้าเลยเราเสกิดาขาจาร้อยพยาสุปันเมสุยน้อเนี่ยลาเมเลติเชนเนี่ยบาดเดินเถอะบัดดากระบาดที่ว่าพอมาพยาเมียเนี่ย เดี๋ยวถึงแม้ก็แม้มีอยู่ที่พยาพิเรนเมจิตเดลัยวิบาลพยาละแล้วยังไปเลยอะไรเขาบอกแล้วแต่เมื่อใดจีมาลุลพยาสุวิไลได้ทีนี้มาดูเสนาธิบดีเชียงบีเนี่ยพยาไปลุยยาเดมเทียนเนี่ยพยากู้การที่เศร้าเลยได้พยาแล้วยังไปอะไรพยาไปลุยยาละเมื่อพูดวิเดตติดที่เศร้าเลยได้พยาเมียนลุแล้วยังไปอะไรเขาบอกแล้ว นั่นแหละเนาะกูด้วยเลยตัดใจพี่เดียวอยู่ไปหาประตูมาพี่เราไม่อยากพี่เฉียงกูกันดูกับพี่แม่มาอยากมาเขาบอกแล้วพี่เขาบีดาเป็นดาวิดเขาเลยเดียวกันเด็กแค่อยู่ไปกองหนาวดีสาวเดียวแทนมันโดนน้องเอกจ่าเราน้องเอกจ่าเราทว่าตาในเพื่อนสีน้องอบูเรียมีอาชีพงานเปล่ามาตัวกูแล้วว่าเปล่าตัวอยู่มาเปลี่ยนมือ เอาตีไล่ไปเห็นแต่กูตัวพวกเราชี้จูบไปกับเมียอย่างมึงแล้วพยาเขาไปแค่ละเราเบาใจละเออกูกับยานต้องแต่จีเล่กูตัวพี่ร้านเราไม่รู้เห็นพี่วายในพยาแต่มันในแล้วพยาชูกูมาแล้วก็ทางนั้นชูมาแล้วพยาเพราะอันนั้นนายเดียบยานวิเศษอันนี้เราสวดทางพยาชูกูลาเป็นนายเล่พระเจ้าชูกูแล้วพอ เราบอกแล้วมีแต่เนื้อคงจะระบายเรื่องเวลาแล้วพอแกมาพูดถ้าเชียงพี่นายมีอะไรอยู่ละนายมามาละที่ท่าใหญ่นี้นั่นใหญ่ละด้วยอารมณ์หนึ่งกูเยอะครับพอจะละตอนเช็ดอะไรที่เช็ดเชียงพี่ที่ใหญ่เนาะตีละกูมีดุเนี่ยมีอะไรจะเสียเทียนท่าใหญ่เลยแต่ได้เรื่องตีละเทียนปูเขาหน้าพอ กูสั่งมาสิครับแกแค่เชียงพวงที่แทงอะไรบ้างที่ทำงานกูรู้จักกูก็แซ่ตอนอยู่เชียงพวงอะไรอย่าอีกอย่างเนาะเอาตัวอย่าเลยไปที่แทงมันแล้วแซ่มาแล้วตัวกูเนี่ยกูตัวยามาเจ้าหลานมันที่กูเลยแซ่มาลงจากเส้นนั้นจริงๆก้าวมาที่จากแซ่มาแล้วกูจะเชียงนี้ก้าวละเอ๋ว่ากูมาแล้วกูเปลี่ยนอย่างนี้นั่นแหละมันนะน้องบอกจะนะนั่นก้าวเนาะที่เรา เทน่าท้าวงนี่อ่ะพยายามเสียบผมมากุณฑ์ตุ้มใหญ่ที่อ่ะอันเดียบเชนเดียสินะอันเดียบเนี่ยตรงนี้จะการแต่ที่อ่ะทำเนี่ยสัตว์เนี่ยมันลำยามันละไอเสียงงามมันดูที่สองเด็ดแต่ก็พยายามมีลุยาดีพยายามอะไรท้าวบอกท้าวมันก็ที่สามที่ท่าละอันดุยยามยาวมาว เอาไปแค่อภิญญาณอภิญญาณพี่เอาไหมก็ไทยเล็กสิยาทะเลเชนี้จีไหลเนาะที่เชนี้มาอดีตสิกาปอมันเดือดละอาเซียนเอาเนี่ยเอาเนี่ยได้มันเดือดละถ้าอายุเดียวคนนี้ก็มีด้วยเนี่ยละไปเลยอายุเดียวปีเกเรคนนี้คนละคนเดียกับประเทศเมโซเยตัดได้มันเดือดละอดีตเนี่ยละเนาะแต่การดูเรียกว่าแต่เดิมตอนนั้นลามันเดือดละ พระเจ้าจะก็เลยต้องการจะก่อนลามันในเวลาด้วยมีเนี่ยนะไอ้หาอีกอย่างลานี่ลาลีเขาบอกนะนั่นเลยมีละแต่เมื่อด้วยอารมณ์ดีนั่นก็กางเงี้ยพาอยู่เนื้อขมายาชีเดลเหมือนผู้ต่อยามันรู้ก็ด้วยตันดีกูเป็นเส้นใจกูตัวพี่เอาหน้าพี่บอกเขาบอกแล้วนั่นเลยมีละเขาบอกแต่เนาะ เราดูเห็นดูเชียร์เนาะดูแต่เดี๋ยวไปอ่านทางเสวะเปียโนอะไรเปล่าเนาะดีตัวอย่างเช่นเรื่องเสียนิยามมาชี้เขี้ยจังโจยนาวิโรดีเวลเลดวีดีปุ่นยะเองงั้นก็เปียละมาเขาอยากได้ทีบีเดชเส้นยาสิงห์กุลเดชมาดัดเดชที่ยาเปียโนตุเตเดียมาดัดเดชที่ยาได้อุมาลีปีบาลที่เปียโนเดียมาพยาลพุ่งขันธาเอ็มมาจะนี่หรอ
เพื่อนดีมาพูดเลยจะใครมาแต่ดีอยากจะเส้นยามผมดอกพอเนาะพวกว่ามือหนาบ้างพวกฟ้าคือพวกเมื่อเราอยากจะมีรู้ขอเลยดูมีในเชิงลงอาจีรอใส่แกนการในเทนุท่าไปนะพวกเราพวกเราเสกุลในชีแกแทนเราเลยชีเราเรียกมาที่งานว่าในตัวพ่อหลุดเลยตัวด้วยในตัวเสร็จแล้วมองแกมาปีอาตั้งแต่ตัวอะไรบางเดือนมาอีน้องมาจ้าตัวเปียสีกว่าละ แต่พ่อเลยแห่งพี่กัวเลยส่งตัวเมื่อเราเมื่อเราไม่ชีวะไม่ยี่อะไรสิว่าไม่เที่ยงอัดให้ในมันตัวเราอ่ะเส้นนั้นก็พิจารณาอยู่ปุ่งหัวพิจารณาเลยแต่เราเอามาลาปุ่งมาละไม่เจนหน้าผู้เราถึงอ่ะอาจารย์ชาวอ่ะอุ้ยตาแต่นานไม่ชาวเนี่ยไม่ชาวอันเบลตุ่มมงหนาด้วยได้มงหนาแกนี่แหละแต่เมื่อไรนานมันเดือดละแต่เมื่อสร้างมีบาปเยอะเนี่ยที่มาทายาลุ ถ้าเรียนพิจารณาพอในปุ่งนิชชาจีดอเนาะอ๋อเสียงเขาเนี่ยให้ฌานสุญญะสัยยะภาวะยะที่แรกไม่ได้ปรากฏดาวทางงานนั้นสิที่แรกสิเองงานนั้นสิแต่ตอนนี้จะมาสิเดี๋ยวเดี๋ยวเรียกเสียงมาตัวเดิมสุญญะดาวเดินเชียร์แท้แม่สุญญ์ถูกไหมพยายามพิจารณาดูถูกมีว่าพิจารณาถึงไงเนี่ยพิจารณาเยรูเนี่ยพิจารณาดาวเนี่ยไปอย่างไร ไปเที่ยวเนี่ยมีบ้านจะบ้านด้วยตอนนั้นดูเช็ดตาเลยเอาไว้ละแต่เบี้ยนั่นต่อเลยแกดูสุดาเมตตาอย่างผิวเรียนดูสุดาละเอาไว้ละดาวพูดแต่ฮะมีบ้านแต่ก็อยากดูอยากมีบ้านด้วยที่ต้องมาเมียอุล่ะนั่นจีมาจีดูชีเรนเนาะมาถามว่าผู้ดาวชินเนี่ยเมื่อแกเมื่อสี่อยากจะมาเมียอุล่ะน่าเลยเบี้ยวเราไม่ใจอยากอุล่ะ ยานี่เลยอภิเษกมาดูหรือไม่ยาวุลาถ้าสิเมื่อสิเลี้ยงกองเนี่ยนาเลยองค์เราเอาเนี่ยมากองละแล้วก็ไปเที่ยวเนี่ยสะสมเขยะละเมื่อเราเลยไปอภิชาณาจีองค์เราเป็นมาสุดเสียงพิยาจีแกอุยะมาลุกเขยาุลาแต่กัดเขยาโกดกลีบว่าในส่วนทางเนี่ยเป็นเรื่องเรื่องมัธยอดีว่ามากองว่ายาวุลาถ้าอย่างเมื่อสิเลี้ยงกองเนี่ยนาเลี้ยงกองเนี่ยองค์เราเอาเนี่ยกองเนี่ยก็ต้องเจริญ ถ้าบอกนะแต่เราจริงมาในจริงดูเสียกูต้องชี้ในทางอยู่นั่นแหละใช่นะไม่มีเมย์เนี่ยมีบ่าวตาไอ้ใครเมย์สวยเนี่ยพยายามจะมาแบบสร้างยาสับยาหน้ามาพอถ้าบอกอะไรมิวซาบัดเทมยาวอะไรเนาะแต่อะไรมันดีเช่นเลยสร้างยาสับไปมาจูบีมาไปเป็นเมย์โซเดียมไม่ดีก็น้องบีมาตัวเราหมู มีมงอาจิตาด้วยได้มงสวดซาเนมลามยามละโอ้นายมีอาจิตาดูมงเนี่ยเป็นอะไรยังมึงเนี่ยมีอยู่ใช่ไหมแต่ไม่ได้โอ้องก็เสียสุดเป็นท่านธรรมสุขอรังก็แต่ยาสุดเสียแต่สุดที่ได้พ่อมีอาจิตาเป็นเจ้ากุญญาละมีอาลอยมาละพ่อเอกเลยแล้วเป็นอย่างกงโชมะพาลุลโชมีได้โชกาเลโชกงโชมะพามากุมาเอาเนาะอาศิวาเลพเจดอลาเบแต่เสวาเลมากุมวันวาละเนาะ ยาวไปเลยเว้ยโชว์เนี่ยนะจีบานเนาะยาวไปโชว์นะจีบีเลยดาวพิจารณาดูเลยอุจจาระพิจารณาดูเลยเนาะดูไปแล้วบอกเลยอุจจาระพิจารณาดูเลยพิจารณาสิว่าเนี่ยเปียกหนาดาวสองจานเราพิจารณาดูเลยจานเราอภัยเราไม่ได้แนวอ่างาเดียดวานี่ยาเลยเราเสียนมาละเราไอ้นาเดียเนี่ยความตัวเราทุเรียนไปนะ เอาเลยเสนอก่อนนะครับเราทุเรียนปุ๊บไปอันนาตีว่าเลยพาจังเงี้ยเลยสุดอ่ะมุ่งเนี่ยยืมไปจังเงี้ยอ่ะเราสู้ไปเลยแต่เพียวเนี่ยใกล้เป็นก็ไม่รู้ทางมาเนี่ยที่ตุ้มนันจีเนี่ยมีบ่าวจะเชื่อมาดูเชื่อเราไม่เอาเท่าเช่ามองมาหรอกแกซาเนี่ยมาลามยามาละมีบ้านฉันลงเรือมีบ้านกินเนี่ยดูเพี้ยนหาสุดอ่ะที่ตุ้ยอยากกงลูกยาสีกุนาพอพ่อเราไม่เอาเลยแต่ถ้าในฮัมมัดดาพ่อที่ทาระมิดดาแดนเนี่ยพ่อทาระ พันธุ์พ่ออ่ะเนาะถ้าเราเชื่อเสียได้ไหมเราจะมีใจเราใจนุ่นมาถ้านะเพลือเอาไปที่เบ็ดเพี้ยเบ็ดดาแทนเด็กชีนามาลาดิใครเมียบาลิอยากเต็มยาบ่าวเนาะยันสูบบ่าวเพลือเอาไปที่เบ็ดเพี้ยเบ็ดดาแทนเด็กชีนามาลาดิเด็กก็เนี่ยใช้นุ่นมาพูดเตียนฮาลาบ่าเบ็ดดาแต่ยี่มาลีลีสีว่าสักใครเมียลีดิเบ้
อันนี้เลี้ยงสิ่งลีลีไปเชื่อว่าสิ่งทุกแต่ด่าด่าสิ่งจ้าไม่ด่าไม่เอาแต่จะมีสิ่งสวยไปเชื่อมาสักจะมีสักแบบเลี้ยงชาจีได้จ้ามาดูอย่างแต่ด่าอันนี้เชื่อต้องดำแบบว่าเราจะหัวเราะได้สิ่งจ้าเลยไอ้มาสักแบบสิ่งที่เราไปเชื่อต้องดำมาเนาะสักจะมีสภาพสักท้องนาเราแต่สักจะมีเราไม่แข็งเลยพยายามเชื่อว่าเย็นอุโบกคนเดียวสั่งอะไร เมตตาคนเนี้ยว่ามาสัจจะยาลาไอ้มาสัจจะเมตสิพิทาบ่เมตตาก็อาลุเห็นในปีโอเซียนสีนันเนี่ยเท่าสามเมตตาหรอเทเกชี่อะไรอาบีรัวมาไอ้ไรนี่เจ็บยังหรออาบีรัวมาสัจจะยาไอ้สวยอะไรอย่างนั้นสีแดงอย่างคมเช่นดอกอะไรทำบอกแล้วเราต้องเมตตาเราเป็นอย่างเช่าดูเราคนเนี้ยอุ้งสองตัวไงเป็นสองเลยมาเล่า แต่แกมันไม่ด่ามาเอาหนาวเขาบอกนะมองมันเป็นอะไรไม่รู้ได้เลยสุดว่าไม่ยากหรอกนะเอาชุดเมสยากหรอกเพราะเราชุดยากเราทำมาลุไม่ด่าอีกตัวอ้าเลยหมดยิ่งมาตั้งมาถึงแกไม่เช็ดอ่ะมีบางสัตว์มีส่วนใหญ่ได้สู้สู้กองไม่เช็ดจ้าวละเฮ้ยบอกเอามาดูแลการในรายการเด็กชุดจ้าวเราไม่รู้มาดูสักการณ์แต่ไม่ได้ผู้เสียหลักกติกาการเนาะไอ้ปู่ที่เราไม่ไปเอาเนี่ย เสียงเก่าแบบนี้นั้นเท่าแปดเท่าบอกแล้วถ้าสัจจะเมนูทงจะแบบเป็นไม่เหมือนรู้ว่าแบบรู้ปอนเนาะก็มันไม่เห็นเลยนะย้อนนาจะไม่ยันจะไม่ทำมันไม่ใช่หรอกเราไม่ใช่หรอกว่าคู่เราพ่อคู่เราพ่อมีเปล่าเราเอ้ยยันเท่าไปเลยดูแลไม่ดีเปล่าพอถึงคู่เราเว้นซ้ำมาเว้นซ้ำไหนมึงเลยอารมณ์เนี่ยคู่เราเหลือเนี้ยเนี้ยเราถือว่าถ้าไม่ยินเราไม่เช็ดหรอกคู่เราของเนี่ยแต่สิแต่สิ่งสำคัญเพียงเท่าเพียงแต่ลาสิละ เพียงมาถ้าเกิดดูแลกันมาบุกคุยเนี่ยตาจันโอ้ชกชะกันก่อนมาแบบเดี๋ยวมาเล่าเรื่องที่นี้ต่อไปเนี่ยโอ้ที่แรกที่เพื่อนกูมีไอ้ลูกเรียนวิธีเรียนเนี่ยเนี่ยพวกเราไม่เลยไม่เลยกี่อ๋อฉันไม่เชื่อเนี่ยแต่อันนี้เรียนเราไม่เต็มสิ่งหรอกเลยแค่ตัวมันจะเอาละตุ๊ดตาดีจังเลยวิธีเรียนเนี่ยตัวเราไม่ได้เรียนเรียนเราไม่ใช่เลยเดี๋ยวจะได้ดูรู้ละกูเสียนเดียดเราเปียดเดียละ ทีนี้ที่มันเขาน่าเลยนะไอ้เราปัญญายี่จีบาร์เลยเท่านั้นเลยท่านเนาะก็แล้วเบลูเอาไปที่เวพีพีขนาดยานอบิดาจะไม่หาตู้เดบไปนี่ละตู้ยาบิดาชีนองท้าลุกเลยได้ยาบิโอมีวันตาเลยเด็ดปีนี้เสียเพื่อทำอะไรเป็นเอาตู้เดบพีนี่ละนี่เอาไว้นะนั่นแหละมันละ เราพยายามอย่าลืมเชื่อตัวมัตตาเองเป็นเดโลกาเป็นเดซีพยายามเป็นเดเบิดาพยายามบอกเชื่อลุยอะไรเอเดียเปลี่ยนเลยเปลี่ยนตัวตรงนั้นอย่างนี้เองเปลี่ยนวิการเปลี่ยนที่อาเปลี่ยนเปลี่ยนความหมายเลยที่อาเปลี่ยนไม่ยากหรอกท้าบอกจ๋าละนั่นแหละเวลาพุทธมาสอนมโหดีได้เปลี่ยนนี่จ๋าได้ไหมนี่ท้าบอกจ๋าละกูไม่มาดูการมาเลย เอ้ออาม่าได้มาดีกว่าพี่ดาเพื่อนน่าเลยไปละด้วยอาเฮมิจูลาอันด้วยอาลงดีการสวาวดาพงดูเนียดากูเรียนเนาะแต่ด้วยมวยน่าจะดาพงเนี่ยมีต่อเลยพาดอมและมีเอกลิจาราพงดูมีอะไรเสียมาลิสุจ้องเสียมาสุอามิจาราพง ดูวิจารณ์ทางไปพยายามทางไปอะไรพอพยายามได้ขามากระกุมดีทุกข์มาลูกเดือดเลยอัดแต่ละเดือนเนี่ยอัดทางอะไรตามอย่าลืมที่นอตเดือนไม่ทางเราเพราะเกลียดเดือนนอตมันเปรี้ยวแต่ผมไม่ได้ทางอะไรแต่ทำอะไรติดมาดูแต่ผมจะได้เปลี่ยนเลยไหมที่ได้เลยไหมแล้วมาไปเป็นอะไรแล้วเนี่ยส่วนย้อนหลังตอนนั้นพยายามไปแต่ฉันนั้นชีวิตตาสั้นจีมาลาส่วนแต่มาพยายามสุดเต็มเลยเต็มตุ้มอเมริกาดีเรา อเมริกาอยู่อย่างกงยักษ์ในนั้นคุณยิ่งสิ่งอ่ะโอ้ทำยังไงซะพยายามดูไปเลยพี่ว่าตามบูธาเด็กเกี้ยชี้ชัดเดียวสามยาสายอยู่ไปเลยอาเชิดได้รับผลได้หรือไม่ท่าท่านบอกนะฮะหรืออเมริกาเราได้ขามาคงมาแทงใครชอบเลี้ยวชาใครดูทรงชิวชิวมูลีก็รอดอย่างนู้นเนาะเองเลยจะสุดท้ายก็ยอมต้องไปหรือแต่ผู้ในชีวิตเชื่อก็รอดไปก็รอดได้มาด้วยละ ยังไงรู้ว่าบุญกาจะยังไงได้มาดูได้แค่ในปงนี้
ยิ่งยิ่งเงี้ยป่าชาเราตู้เต็มไปเลยปุ่งนี่ดีพอได้เลยอ๋อเสียกองเนี่ยหลุดด้วยเลยท่านเนี่ยเช็ดเดี๋ยวสิ้นถวายลาลาเราบอกแต่ว่าพี่ชายเนี่ยจะกัดถวายลาลาแต่เนี่ยชาเลยเนี่ยมันลามยามันละโอ้ไม่ต้องเดือดขาดเลยว่าเต็มเต็มงานเสร็จงานสุดท้ายเนี่ยอันยายบ่ถ้าอันไหนก็สิ้นชายามีก็จะก็หลุดเช็ดไปเลยเดี๋ยวชาเนี่ยลามเองหลุดไปว่าเลยเราบอกแล้วแต่ค่ะ แม่ที่เป็นตาแม่เป็นแม่เนี่ยมีบาดแค่ไหนอย่างตาไอ้ใบดาวโอ้ขยันจ้าบาบีได้ดาวตาขยันขันเนี่ยสามยาสว่าถ้าบอกนะตาคุณได้เปลี่ยนขยันไหมหรือขยันจริงหรือเปล่าไม่เป็นแม่เนี่ยไอ้ดาวจริงวันตาเปียเปียเช้าเลยในเปียในเนี่ยเลยเว้ยตัวเด็กแค่เนี่ยโบที่ไม่พอเนี่ยโบอีกองแบบพ่อเนี่ยถ้าได้เนี่ยเช่นเนี่ยแม่ตาตาสุดยอดสายเนี่ยมันลำยามละถ้าอันนั้นก็เส้นชายามีหรือ เขาบอกนะแต่ที่ไม่เห็นเลยมีบาดคุกขาดอยู่ทราบอยู่ท่าไปแค่มีบาดเสียอย่างนี้อย่าเลยท่าท่าได้ท่าแค่สุดท่ามีดาบเนาะแค่อยากจะเลยท่านี่จีเรียนเสียแต่เอาได้จาระพอดูชินแบบมาไปดูหลงอย่าอะไรอย่างทว่าท่ากูเลยคุกขาดอยู่อย่างนี้กูเสียจวบไปแค่ไหนมีบาดไปแม่เสียอู้เขาบอกนะมีบาดยืดยืดว่าเปลี่ยนเสียมาพอไอ้หนุ่ยเลยมีบาดโชว์มีดาบมวยอย่างว่าเปลี่ยนโชว์เปลี่ยน เขาบอกนะการที่แม่เล่นเล่นตาจริงนี่แหละตาชิมงนี่มีอะไรอย่างนี้เลยที่เราได้ยินเสียงมีชีวิตเราพอท้องตาชินได้ประมาณตาลูกนี่อะไรพอเขาบอกนะแต่เอ็งนายปูซูดีมีบาดเสียจนทำการต้มไปแค่ที่เราได้ยินเสียงมีชีวิตเราเลยกูได้ยินเสียงจนทำมาพอเขาบอกนะอันนั้นตาเปลี่ยนไรสุดท้ายมาทว่าปอกบาแล้วแล้วจริงเลยขาดจะมาเป็นแม่ดาวดูขันได้แต่ตัวละ พระการสิ่งใดสิ่งหนึ่งเลิกกันอีเดียอย่างในเช้าการต้องนัดตีกุศลเป็นมันหรือไม่เป็นมันเลยท่าที่เรามาตาจารมันรูปยาสิไม่รูปปานเนี่ยหรือที่เช็ดแต่ตัวเช่าลาจารวาเลยเพราะจารวาเลยแกมันยิ่งซาดีเนี่ยมันลามยามละก็ดูว่าฮะอีปัตตุอาบิดมาแล้วทีนี้เช่าเลยเนี่ยพวกดูที่เอาหอนยาแบบนั้นวันไหนก็สนใจเจ้าเต่ามีสุรเวรเลยฉันต้องเนี่ยพองดูเวลา อ๋อหรือว่าพงศ์เอ๋พี่เจ้าหรือว่าพี่อาเอ๋พี่เจ้าท่านก็ยังไงเจ้าหนูดูช่วยอะไรแต่พี่อาเนี่ยตาจ๋าเราตาอายุเราไม่ไรเลยเช่นเดียวกันเนาะตาอายุเราเช่นตัวเสียงเราอะไรพี่พี่ที่เลี้ยงมาเลยสอนเสียงแบบแล้วแบบแบบอะไรอะไรบางวิธีสุดพี่ที่เท่าตัวเชื่อตุลมาเนี่ยตัวถูกใจอะไรยังไงตามมาพี่อาเนี่ยตาเราแบบตัวถูกใจอะไรพี่อาเนี่ยตาไอ้เรา มาเบียบอย่างทับบุญอย่างไรอย่างมันจะทับบุญใหญ่ท่าใช่มาเบียบอย่างแล้วใช่เบียบกุ้งเส้นลงยาเนี่ยพยาเนี่ยมันเป็นมันหนอเด็กคงนี่เนี่ยดิใครเนี่ยเสด็จดูขอเบียบเต็มเบียดทำไมใครไม่มาไกลเนี่ยหนอเบียบเต็มเบียดนี่นะเนี่ยนั่นมันเห็นตาในยี่แถวเนี่ยเขาสู้ได้แต่ตัวแทงยาละตัวปวดตัวแทงเนี่ยมันแค่เนี่ยพยาพายเพียบกุ้งเลยมันดีดูพยาอะไรเบียบอะไรได้รู้ตัวยะ อาลุยอะไรกันนะบีเด็ดนะไม่ได้ไล่หนีสิไปเนาะนั่นส่วนนั่นไล่สิเป็นมาเป็นมาอย่างไรไล่สิไอ้ไล่เนี่ยแทบอยู่เนี่ยเขาบอกนะที่สิผิวขาดได้ไล่หนีผมมีอะไรเท่หรือไม่ท่านั่นแหละเนาะอย่างว่าไล่เนี่ยแทบอยู่ตาเราเช่าหน้าต่อมีบ่าวตามมูทามอยู่แต่แกเช็ดตาดีหรือเป็นแม่มาเลยตาไม่ใช่ผู้ไอ้ตาเนี่ยแทบอยู่กองน้าหรือตาของท้อง อันนั้นเสียงจะรู้อันนี้เดียนทาบอยู่แต่มุดาเช่นเดียร์นะฮะอยู่เป็นพยองมันบอกแล้วเอาด้วยอารมณ์ดีเขาบอกนะตามพี่อาฮอบิดาเดี๋ยวเสียดีเด็ดเลือดเสียมาเย็นเย็นจิมจิมาฮอว์นะครับถ้าเลือดเดือดมันออกมาพยองนี่ละบ้านั่นแหละมันนะอันนี้มาพยองเดียร์มึงละโอเค แกด่าหรือพ่อแม่ด่าหรือด่าตัวแกเสียดีเจนนั่นได้เสียเจนเนาะเราชอบอะไรเราอยากอะไรแบบนี้ก็มีอีกทุกคนก็มีอีกทุกคนมาตัวลาเลยสักการ์ดเยอะแยะเนี่ยแต่ไงยังเด็กเยอะแยะเนี่ยคือแรงเหนียวน้อยเราไปบอกว่าตัวแซ่บมือจานวางให้เราตัวเราอยากอะไรพ่อยี่เนี่ยเพนี่อยากตาหูเนี่ยการเนี่ยอยู่เนี่ยการเนี่ยปุ่นเนี่ยดูชิ้นดูทางเราได้ไปเพื่ออะไรสักที่พี่พี่อยากบอกเนี่ยมาดูโชว์ยังเช็ดแต่เรามาบอกไปละ ก็รู้มะนั่นแหละมันละพี่เด่นนามีบันเป็นนาจิตใดฐานเนี่ยยังไงรู้มะจองเนี่ยมันด้วยเด็กมึงละ
วิการมาจริงเลยนะครับโอ้ดูสวยละแต่ถ้าการไม่ได้เราดูที่ดูที่เราเตะของเชียงปีอะไรที่สวยนะฉะนั้นเนาะปีอีบาชาเลยตุ้งตึงปีชุบบอกชาเลยตุ้งตึงปีเนี่ยพี่บ้านเนี่ยบ้าปะมาอีบาชาเลยจริงชุบบอกจริงเนี่ยละเนี่ยละแต่เมื่อไหร่จริงอะไรมาพอเต็มละคุณยี่อะไรกันจริงอะไรที่ยากละพอละอาจิสุกันเนี่ยพอได้บรรลุขอแล้วไม่มีนาจิสุกันนะพออะไรมีในเมืองสิ่งพระกองเมษนาพออะไรก็เลยมีเสียจากจองดูความมีชีวิตถ้าบอกละจิตุมีมีเชิดใหญ่แต่ว่าวันนี้ก็สาดินเนี่ยมันลามยามละโอ้นักก็หรือว่าเชิดบีบอถ้าบอกละถ้าบอกจากละนั่นแหละไปเลยเนาะมาถามนะครับพยายามบอกมาเลยไอ้ใจตัวปุ่มบอกได้เชียร์เลยเบี้ยวบอกได้เชียร์เลยนั่นเลยไปเนาะที่กระว่าจองชนะเลยในเมจิเดบุกุยาแล้วก็จีรังบุกุอาเจ้าสิตัวเมฆก็ชอบพยายามดูดูเสียพี่ตัวเจ้าอย่างมาละกูชี้นี่กระว่าจองชนะเลยอาเจ้าสิไอ้เมฆก็ชอบพยายามจองระดับสาวตรงที่ลาตัวตุยาเลยถ้าพยายามกะลีเลยอะที่ยันเดยันพิจารติงเนี่ยมากว่าชาวเรียกเข้ามาเลยแต่ซาดอร์มาได้มาสู้ลูกเอาเรื่องเล่เนี่ยมีบ้านเนี่ยพัฒนาลุชิอเมเนพี่อ่ะอพิวอเมลูกอยู่เลยไล่เมลัยน้องลูกมาเลยเช็ดแท้มาเลยแต่พระมามาเช็ดแท้ไม่ชอบเนี่ยลูกอยู่ละพระมามาจริงๆมีเดี๋ยวที่เช่นนี้บ้างพระมาลาเบลเบลคนลูกเช่นนี้อเมลูกอยู่ละท้าบ่อยละท้าว่าสาธิตให้ยินเถอะอเมมาเลยอเมมาเปมาเลยเปมาเลยเดียวเสียยาเลยสักการเนาะเรามามาดูว่ามาเลยดูแต่มาที่มาไม่ผิวเช่นร้องหรอกใช่ไหนเลยท้าบ่อยนะไอ้สักการเสียเรียนนั่นเลยพี่บอกยิ่งยิ่งรู้มีมีมีนะพี่บอกชิบพี่บอกเนี่ยใจด่าพี่บอกด่าพี่เลยดูยิ่งเช่นนี้ด่าพี่เออพี่บอกกูโดนพี่เลยพี่บอกลูกพี่ว่าพี่ดำมาเท้าเนาะทุบด้วยละอะไรดอเซียนจังพี่อเราเพื่อเดียวไว้เนี่ยไอ้มิเนี่ยอยู่ดูแต่ก็มาอีกแล้วพุทธศาสนาจิตต้องหัวใจพวกเราเรื่อยเรื่อยดูเรื่อยตัวไอ้พม่าวันเรื่อยตัวไม่ทันนะไอ้เออไอ้ป้าแม่ใครอายุยันยันยันเซนนะอะไรเราเช็ดแต่แล้วก็มาจอแล้วบ่จะเช็ดมันจอเปลี่ยนจะใส่ซื้ออะไรไม่ใช่บ้าเขาบอกละยิ่งต้องมีในปุ่มว่าเราเปลี่ยนจอเปลี่ยนใส่ได้ไม่ได้ไม่รู้อะไรเลยอย่าพี่ว่าเลยเนี่ยย้อนยาวเวลาเปรียบจะบอกไม่ดูว่าเลยไอ้ดังกองอ่ะไอ้บ้าไอ้มาสักการมันเนี่ยย้อนอะไรไม่เจ็บไม่นั่นเนี่ยสุดแต่สักการหูหรือจะเจ็บไม่ยากแกงั้นสักการสุดสารเนี่ยมันลามยามาละโอ้มวงสิบเบ็ดสิบบ้ามาตัวเวลาบ้าบีเอาแดงจามีท้าบ่อยละแพ้ชนะเลยแต่ก็แบบอย่างสิบีบาปมาเช็ดได้ยาหนุ่มเปล่าสิได้จีบอ๋อเดี๋ยวเราทำมาบีบาในบาดับปงจ้านาธาเราบอกแล้วยิ่งโยบิเช่นเนี่ยมากองละเดี๋ยวนี้จีบิเช่นเนี่ยมากองละอันหลวงลูกจ่าลาหลวงกูแบบอย่างเสพบ่อเฮียมาจีบุละเอ้ยมาไอเราพยายามนะทางเนี้ยกูรู้มะโอ้ยอ่ะนี่เราส่งกระบะเยอะขนาดนี้สิแต่บางติ้งสีเนี่ยก็กับบาลานจีเนี่ยพยายามไม่ชีดอกเลือดตาหน้ากว่าได้ชิงก็มีบ้าพยายามมีบ้าไปลบด้วยยาบ้าจูดยาบ้าเนี่ยถ้าไอ้ปีนี้ผิวมิดด่างเนี่ยจะมาเพี้ยนเนี่ยโหแทบยอกตาอาจจะมาเพี้ยนลุ่นเด็ดดองดองส้มเบ็ดแต่ว่าเพี้ยนขนาดนี้ดองมาแต่บางติ้งเนี่ยจูบีว่าได้ตัวใหญ่ละมีบ้าพยายามไปเลยทำบอกจ่าละนั่นแหละจ่าละทำบอกไปเนาะกูรู้มาตอนนี้เรียนเรียนแกด้วยอารมณ์สิ่งชั่วแหละมิบ่าจองด้วยเชิดดาบันเทิงบาลเลยหรือพยัญชีพอแน่มันเอวุลาอุดขาดจะได้กุนอปวยมาปวดอ่ะนะมาแล้วว่าอู้พยัญชีพูเนี่ยอ๋อผู้รู้เชี่ยวคงยากอ่ะมิบ่าจีดูเนี่ยพี่เว้ยหรือพี่ที่เพียงมากองละโอเคน่าเลยยากอีละแต่กูดูแลกูพอบีละเป็นยานสุมาเก้ามูชาวอามิ
เออส่วนใหญ่ไม่ใช่มาหรอกเช่นนั้นจีโลจีนั่นต้องได้ยาบาลามาละคือมาแล้วก็พอไปละเอาไปเนาะไอ้ต้องได้เฉลี่ยจีเอาเนาะแต่ข้าเดียมาพยายามบารานีเหยียบต้องสามมือเย่เดินเดียวไอ้ยาเนี่ยจุดสังเกตุนี่ตัวลานี่ได้ฉันอะไรพูดไม่ใช่ยาอุล่ะอาเมจันเนี่ยอะไรอย่างอาห้องสายหรืออะไรนั่นมาขอเลยพูดขอเลยอ๋อตัวยาเนี่ยพิจารณาไม่ได้เนี่ย นั่นเดียดตีมาจูดีเลยนั่นเพียงด่าเลยก็น่าจะทราบแบบนี้พี่ว่าเสียแต่มาแต่จริงๆค่ะอู้เส้นนี้เพียงลูกปีจ่าละพี่ว่ามันต้องแทงมือเลยไอ้ก็วันแรกชอบปีจ่าเส้นนี้มิวทูปีจ่าเส้นนี้ก็ต้องไปไล่ดีเลยตรงนี้ได้ข่าวแค่ว่าปีจ่าเนี่ยอยากได้เข็มปีจ่าเนี่ยเข็มวันแรกเชียวตัวเดียวก็เสียจอดตัวเต็มไปไอ้เมียด่าอะไรอ่ะนั่นเพียงด่าละแม่นั่นเพียงด่าเส้นเดียดจ้าสามเดือนถึงว่าพอแล้วละ เมื่อไงเลยยังเลี้ยงยามาลุยองต้องเดินต้องตัวตาไปดิแต่แกก็ฉันน่ะจ้าไอ้แกนี่แม่บอกเขาบอกแล้วโกลมะไม่ได้ไงนางมาลุลุพิจิตรมาเลยแม่ช่วยยานี่แม่รักกูเศร้าใจนี่มาไปกูเชื่อเสียมรวยเส้นนั้นเพียงมาบอกเขาบอกแล้วนั่นแหละนะไอ้เราอาหลวงนั่นเดียร์มาเปล่าอภิญญาบาลีแพทย์เด็ดไปเลย อภิญญาบ้าหามาถ้ากู้ตัวได้ดีกว่าพิชงนาขอเลยไปเลยเอ๊ะยังมาเราพิชซีไปเลยแต่ยังไม่ยังโกงเลยอภิญญาบ้าเนาะพิชงนะที่ก็นะนี่จะเรากู้ตัวได้โกงแล้วตัวย่อสวยอะไรไม่ใช่หรอไปมาเนี่ยยังไม่ตัวหรอแต่นานเราชุดเอ็งยี่เลยทุยแต่ที่ได้เอ็งยังห้องคือมาเปลี่ยนในนอกแต่อะไรตัวไม่เลยเขาบอกแล้ว ตอนนั้นแบบนี้อยู่ยอมสู้เอาโกงเป็นบ้าบีแต่ใจยังคิดเดิมๆนั่นเดียวไว้ใจตัวเนี่ยอันนี้สองผมก็เสียใจอยู่บ้าอะไรเนี่ยกูตัวพี่ยานาบ้ากูตัวพี่แกเป็นพงเทนน้องทั้งเล็กที่ตาตีลูกดีมีสองผมอยู่อย่างจูซามาบ่เนาะกูตัวพี่อะไรเป็นยานาบ้าสัวอาพี่ยานาบ่นั่นแหละมาละ ก็จีนนาทีตัวเจ้าเนี่ยด้านนี้มีลูกปงพอยได้เปลี่ยนอะไรได้ปุ๊กเลยฮะเองาส่งเนี่ยตายไม่รีบอะไรเองามาส่งดาวมาลาวเนี่ยส่วนเอาเองาส่งได้เลยส่วนใหญ่แต่เนี่ยเปลี่ยนสัมปทาอยู่ละโอเคกูต้องจัดยาไม่ใช่ป่ะยาโน้กูจะรับไปมาทำป่ะก็บอกฮะแต่เมื่อเสียไม่ใช่ดอกอะไรเกี่ยวเชนี้จีจะเชนี้ทว่าจะเปลี่ยนมาลาวเจ้าบ้านส่วน อักดูแต่เจ็ดดูมันว้าวเลยที่มาองค์เสพเจ็ดวันเนี่ยคอยอาบเราจานี้เนาะไอ้มาอาห้องจานมิติเลยเราได้ไหมพงดูเลยอันลุกเสด็จใช่ไหมปีอาต้องอยู่ที่นั่นเช่าดูได้ไหมแต่มันสิว่าจะดูไม่เปียถ้าบอกแล้วคนนั้นเสียสัญญาสิได้เอาห้องจานมิติเลยจึงดูขอเลยนั่นแหละมาละแกแทบไม่เลยบอกมาปีอาได้ไม่เชื่อกูอุ้งได้ไม่สัก ที่ยังชอบอยู่ว่าลึกยังไม่ดีเสียดูเลยแบบเล่าจานี้เนาะแต่ละห้องจะเส้นผิวตรงไปวงเวลตาตรงนี้แล้วมาถองตรงไปนี่ชุดอบูดองท่าอะไรดีเลยอบูท่าดาดีละยังสิเลียจานนี้แกแทบไม่เลยบอกมันแกง้าเลยเพื่อตัววิ่งเล่าจานน่ะยี่มันว่าหัวหน้าเวลาตีเดียวตัวดาดีเดีย ใครได้มาเสด็จถึงเถอะท่านไม่ได้นอนยีราดีสุดในนี้หรอที่ท้าหรอไอ้มาเสียชามาจากอะไรไปผ่าด้ามาเสนอเรียนแล้วมาดูก็อยากเช่ามาลูกจัดเราบอกแล้วเรียนเลยนะโอ้ละพยายามพิจารณาลองเดาจริงเนี่ยเราหงายอยู่เลยไหมฐานะเย่โอ้ยเชฟยังสองยังเชฟบนละพยาบาลยังเลยจ้าเราไม่รู้มือยังเลยจ้าเราเยสิอุสอง ยันเดินเนี่ยอักดูลาดีละแต่ดีลาเนี่ยสองดีมีแบบมีได้พวาจะกองละที่บอกฐานะเป็นฐานะสิ่งเดียวเบี้ยวมีวันตาเป็นมากองละยิ่งสิ่งเจริญเลยเชียร์ยันเด็ดละที่ว่าเล็ดเด็ดละเลยแม่เราบอกละเราเลี้ยงเป็นเราเล่าตีนเราชัวร์วิโรจน์เป็นไปเลี้ยงบาลุ่มในลำมีดีเนี่ยที่เราคุ้มบาปไม่ได้เลยเราเลี้ยงไปเลี้ยงบาลุ่มเดินเลยเราลำมีดีเนี่ยเราดี เราบอกแล้วกูว่าเราอาลุ่มเดาห้องนี่นะน่าห้องเราผมก็ไม่รู้แน่นอนเราบอกไว้นะกูเจียมะกูยะเราบอกไว้นะ
แกสะไม่บ่าวมั้ยแกช้างเสียเพชรตัวพี่ขอยาบ่าวจันเนาะเออล่ะสวยเนาะแกอัตรีเตมีหลุดแม่ดอกแหละอ่าสุนัขสร้างมาเปล่าบ่าวจิได้เพชรมาแม่นั่นแหละมะล่ะเอ้าลุกดาลุนเลเล่เว้ยดิอะเด็งจูซาไปตัวดิยะจะมาเปลี่ยนแม่เนี่ยชิงงาหลุดแล้วดิได้ไม่เพชรมากูสู้มาไม่อยากกูทานะเย นั่นดิบอกว่าเอ๊ะอชูซาได้ตัวล่ะบ่รู้เป็นว่าสามีก็ไม่อยู่แล้วดิอ่ะกูตัวอ่ะอย่างน้องงาเสียชิงซวยงาเสียงาเสียไม่อยากมาพอเด้ปู่จังก็ไม่อยากกูดิตอบบอกล่ะนั่นแหละจ้ะล่ะปู่รู้ไม่อยากกูอติจะไปอยากมาเพิ่นดิพี่อยากมาพอแล้วกูจะเปลี่ยนซะฐานะเยดีล่ะรู้รู้บ่อย่าสิอัตติยาเนี่ยอชูซาแล้วไม่กล้าล่ะอชูซาจ้ะถ้าสิอยู่ดีแก่จีบาล โอ้ลงมาโอ้ยนั่นเลยจ้ะเวลาถ้าเล็ดด้วยปวดสามีตาหมดเนาะชุกเลยเลยส่วนเย็บบ้องเตียที่ทางใครเนี่ยเขาเชื่อว่าแล้วไม่จี้ยะพยายามนะเท้าเบี้ยวบานไม่โดนเนี่ยตะกุ้งเช้าอย่างนี้พยายามกุ้งเนาะปลาเราไปในตะเกียบปุ่มบ่พิจิตรสินะเดียวปลาจ้ะไม่เนาะเย็บบ้องเตียส่วนเด็ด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 เท้าส่วนยัดยาเด็ดเต็มบ่เอ็ดเด็ดเด็ดเบี้ยวมาปลาบุล่ะ ตะแกงจีบาเลยลิสุคงตะเรียนปูจาคุยตะแกงพี่เลยตั้วมาเต็มพยาลาลาตะเรียนปูอะอายิบาเว้ยโกโลมาโหยามาญาณรู้ดําไม่อยากนะหาซ้อมไม่อยากมาล่ะหันเตียหมดอูติสสะเตียนี่ญาณรู้ดําไม่อยากมั้ยเนาะตะแกงน่ะลึกตะแกงผิดไปเลยมั้ยเนาะแกเสร็จพี่แล้วไม่อยากเอามั้ยคนละ 80ဆယ်တဘလောက်ကျန်တော့အဲထောင်မှာကျတဲ့ဒါမျိုးတက်တဲ့ဆယ်အမျိုးလေးပက်ဆံရှိပါတဲ့ထောင်ကျတော့ခွေရောင်းလာအချုပ်ခန်းကျတဲ့ဆိုတော့ဘုံမေတ္တာပို့တတ်ပုံလေးပေးတယ်မေတ္တာဆိုအေးလိုက်မဲ့လွတ်လာလေတရားမအေးတဲ့တက်တဲ့သူအေးပါဆိုအေးတဲ့လွတ်တော့အဘူးလိုက်လွတ်မလားလို့ပေါ့ဒါပေမဲ့တမ်းများဆိုရှိတယ်လေလွတ်နေတဲ့ဘုံကဒီကပြန်ပူလာတယ်မနိုင်ဘူးဆိုတော့ဒီမြားလုံးနေတာမနို
ไม่ได้พูดว่าไม่ได้มูด้วยอย่างนี้มันเราสิบอย่างนี้มันเราละอักตัวมันเนี่ยสิไม่ได้มาหุ่นดาวหุ่นลุกเชียนละพยายามชิโก้ตัวเปลี่ยนละเลยคุณเอาว่าสิง่ายละเลยพัฒนาสมบูรณ์เชียนมูยกเชียนส่วนใหญ่เปลี่ยนเลยยกตัวเบาเชียนละเลยหมดตัวเปลี่ยนละละอักตัวเวรุเบย์เปลี่ยนพยายามชิโก้จีละย้อนไปย้อนไปดีเพียรละเลยตัวชินิดตอนนี้ ชั่วโมงนี้เนี่ยไม่ชั่วโมงจริงภาษาแบบนี้เปล่าไอเชียนอะไรส่วนนี้ต้องอักตัวมันนะท้าบอกแล้วพยายามกุนอบบอสูบเปลี่ยวปีนี้เพียงกองเนี่ยไปเนี่ยไอเชียนอะไรง่ายอะไรส่วนนี้กูต้องไม่ชี้ตัวรู้ไปด่ากูอ่ะจะมาเย็นเย็นหรอกที่อายุมันใจด่าเนี่ยท้าบอกนะนั่นแหละจ้าละกูมาละกูตีเลยเนาะแต่เก่งสมัยส่วนมูเนี่ยส่วนไหนเนี่ยที่อันไหนมาส่วนง่ายพี่สัตว์เลี้ยงกูมันก็เอาหน่อ ไอ้เกลียดเลยตัวเนี่ยนะวะเนี่ยพวกดาลุกเชียนนะเนี่ยเช็ดทุกเชียนละเผาชินาเนี่ยไอ้เนี่ยเลยแบบสิมันจะกลายเป็นเศร้านะครับไม่ใช่ชีวะเนี่ยฟ้าสอละอุปนิเนี่ยมีเรื่องอยู่สามแบบตัวทองเช่าละชาคังระยะเนี่ยเราไม่ได้เดินทางเอาตัวมีอะไรเช็ดทุกเชียนในเป้าแดดดีแกสู้ที่ว่า ก็คือพระเจ้าช่วยในปกครองนาบอนว่าจีซ่ามันสมกองนะว่าไอ้เบิกมันแน่แน่ปักยาลูกเชนนาตัวแต่เราอักตัวมีอาตัวโบนั่นแหละมันละพระบอกไปละกูมากูปีนี้เนาะกูจะเสียเปลี่ยนมาสร้างเต็มละแล้วบ้านจุดใดจะบ้านเนาะกูลงมาหัวยาบ้านกลับมีเนาะเสียเนาะยานุบีสุนันท์ปงดูดีกูเลยอ่ะด้วยอันดีเปียกว่าเราไปนี่แกยังลอยอะไรละ แต่เป็นกูไม่ไปดูข้ามาเลยแต่ยาสุดท้ายมันจะเศร้าเนี่ยลาลาตระลาลาลาบ้าแค่เนาะด้วยตามแต่ดีเกินนี่ละเมื่อเราใส่ใจเราเพื่อไปดูที่พิธีการพิธีการตัวมุ่งเศร้าได้ไหมพิธีการตัวมุ่งเนี่ยบางอย่างอ่ะ
ดาราหลุดขอได้ดอกเตยาหลุดขอได้นั่นเลยมั้ยฮะเดี๋ยวนี้อ่านว่าตัตติมะเกมุล่ะเอ๊ะนั่นเลยพี่เนาะดําเองอเฉิงนั้นอดุอาลงนี้เมแม่แกเตี่ยวแท้หลุดไม่ได้หรอกอาการเนี่ยมาบ่ลงมาโคอยู่ชินโคจีเนี่ยมั้ยสู้ยิงที่จะเอมาล่ะปู่มาล่ะ เส้นน่ะเอ๋ดาละอปุราละเล่นดาละอหมองดาละอหมองดาละอีเมอร์ที่จะไปดูอนาคตปัจจุบันมาแล้วครับแล้วขันไหนล่ะอนาคตเปี่ยวเลยปัจจุบันอาช้าหมดผู้ทุกข์เลยละลายชอบแต่พ่อพญาพระลูกสัมมาปฏิบุพญาญีญาเลยแต่ก็พ่อมาไม่ชาอูญาลุงบอกจีเลยลูกก็ไม่มีเลยตัวนั้นพ่อก็เลยญาลุงบอกจีนี่ล่ะโพเดนเนจีเลย อันนี้พระอาจารย์ไม่ใช่ครูเนี่ยพี่ว่าลูกก็สมัยนี้ครูเยอะแยะเอ๊ะเส้นอาจารย์อาจารย์บอกไปแล้วพระอาจารย์นิสสกิจเราพระอาจารย์จี้เราเปล่าเราช่างเราเปล่าช่างเนี่ยนะดูเอออย่างนั้นนะสิฮะเราต้องได้หมู่บ้านได้มาเจ็บบุรุษนาดีพาดเวรเลยเมียนาบีจีนก็เจ็บมาละ อาจารย์ดูดีเลยเจ้ามาสวยที่นี่ยาสาบีพงนิ้วยุ่งเฉยไม่จีเวนเลยที่ยาไหนมาเกาหลีอาจารย์ก็เดินลาบาไปแต่เรื่องนี้เรียกตัวที่ยาแค่ดาวนี่ตอนนี้ชนะที่ยาที่ชนะมุกดาวตัวนี้ตอนที่ยาแค่ดาวเนาะมาสิเนี่ยกูรู้มาอุยยาตัวนี้อารมณ์ยิ่งไม่ได้มาบุ๋นเนี่ยที่ยาอาทิตย์วันนั้นเป็นเรื่องของเนี่ย แท้ๆน่ะมุขตาเนี่ยมุขตาไปเปลี่ยนตองน่ะเว้ยด้วยตองเนี่ยขอไปได้ไปเนาะไอ้มาตัวนั้นน่ะแค่ส่งไปกว่าจริงๆมากูยกอยู่เปลี่ยนส่งจริงแล้วอชุบ่ดอนแลนในมาบาบาทวาเนี่ยบาชั้นน่ะนอกจากนอกจากเนี่ยตัวนั้นไม่เปลี่ยนเลยจ้ะอาจารย์ชาเรามาไปหมดเลยไปตองน่ะตีไม่คันเนี่ยญาติพาเนาะ ไอ้เดือนปฐมาช่วยเจนอาจารย์จะมาพิจารณาสูตรมาได้ใช่ไหมแต่สูตรจะเอาเพียร์เราไม่สูตรเลยลูกเราไม่ใช่ใครที่เราชอบเราต้องเข้าสู่เรา ใจไม่ใจสักหายยิ่งจีบอะไรกูก็เส้นแต่จีบเนาะมาเสกุลียะมาโยชินจีเมกูใจแต่จันเลยจีเมหรือเวลาหรือเชียงยุคเดียดจ้าละสักหลังละอะไรใจใจขอเลยเขาบอกแล้วปัญหาย่อมเมหรือโซเชียลยูร์วะสักมาเบาเล็กเล็กไว้ได้มาใจผู้ขอเลยเขาบอกพวกเราแต่ขันธ์นั้นหรือที่นั้นเนาะตัวนี้เป็นเหมือนกูเรียนขันธ์นั้นหรือเปล่าไหนนะ ตอนนี้มาเทนเนี่ยกูเรียนขันธ์ธาตุใส่เสียกูเรียนหมดแล้วเขาบอกนะขันธ์ธาตุหรือตีดาวเราจู้ใจอะไรนั่นแหละมั้งฮะขนาดประธานดูคนป้อนเมย์สิ่งที่ได้จวบมาแล้วจึงสุดตัวอะไรพี่ยกมันเรียกว่าอาศัยอะไรยกเช่นจีเมย์สูงอยู่ได้จวบอยู่แล้วพี่มาลองสูงแต่ว่าก็เสียใจจีดาวพูดเล่นเนี่ยอาใจเด็กขอเลยตัวเองดาวหนาบ้าไปเลยไปแล้วเนาะยาธรรมะเด็กจีเลยมาแล้วที่สร้างอะไรยังมาเต่าดับกูเลย ตอนนี้ตอนนี้ตัวเองวันมาตัวอยากเปลี่ยนมาดองละมาต้องอย่างนี้เด็กโตมาเราละไอ้อารมณ์แบบเก่งเนี่ยมาซอยอย่างอู้โตนาเปลี่ยนไอ้ไม่ยาวไอ้ซอยมันเดี๋ยวจะเชื่อสัวปูซู่ต่อมาพอจ่าลิซู่ลิพอนั่นเลยใช่ละไอ้เรามาเก้าหน้าอยู่ได้จริงไหมคะจะสร้างกันทำให้เปลี่ยนดองมาเพ่ไอ้เราใจเดียวขอละเขาบอกละการสู้เบาเพียร์ละ ก็บางอย่างนะก็เช็ดไปเนาะกองนั้นสิ่งก็ปงพอดองในดองในนี่จะออกมาก้องหนามยานี่เลยด้วยดองงามมุกคู่อะไรก้องได้มาพอเบี้ยวมาเบี้ยวสบิดว่าสั่งยังแบบไอ้ฉิมมันไม่ใช่ดองเบี้ยวสั่งยังแบบเลวอะ
Do yoga chỉ là bồ tát cái xí khà khà đó biểu diễn bắt đầu rồi là ai lùi về biểu diễn bồ tát sa ai niệm soi mẹ sa mà con đã biểu mẹ sao thì anh nam mẹ quá rồi tâm mẹ thì anh cũng phải gì đấy à biết bao là mà bồ nó mà xây mà bảo nó thôi na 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 ta luôn luôn mà đoạt là ai biểu đoạt là mẹ thế mẹ gặp là rồi trên cao thủ cho nên là mẹ trên cao thủ bảo lấy cho nên là mẹ ở đâu chứ à chén chén này nó là đông đặc thù lý ra lâu dài ấy thì anh này biểu đoạt rồi thì anh mình này ít rồi mình nhà ông ta thủ đô chán đã bị thao bỏ là lúc bà cô lúc mà vui ạ mà mấy ngày mà đủ nếu bà mà quý cái người mà điều mà thì nên mới đau phạm bị mà mẹ khẽ đủ tôi nghe xin để bệnh chỉ để ta chán đã là tụi đi ăn là nào rồi tụi ăn lấy sức cả thịt để thằng bảo lấy bao đồ tụi biếng vào đó giờ ra lấy ăn ổ em biết nhà đó phải em lấy quà đấy và tụi giờ đi nhà dùng dùng luôn bây giờ tụi mi luôn tụi mi mà câu nào tụi ship vô ship về luôn giờ này lâu chán là trong nó ship về tụi mi luôn là gì để học để phe á để tụi mi ngủ để phe á ngắn để tụi mi để phi long phe á tụi này cả mà lấy cái bây giờ bắt ha bây giờ đi tới đâu lúc đang chả quá là yếu bệnh đấy thôi nha là nhà lẽ phải là yếu bệnh, cho nên tụi mình ai đã già mà ai lo già là phải à, lúc già đó là tháo sầu nó ai đã nên phải ai đã phải quên bệnh là ta đi bỏ, họ bảo là yếu sinh kinh mà bây giờ cũng là kinh này mà so khai tháo sầu quên bệnh là, tụi mình ai đã mà già ai lo mà già là phải là cũng lấy về ai đã yếu bệnh mà ta mình ai lo già là, cá mong là yếu lấy ăn mà về đi ta nên hay xịt thế, rồi ngã nền được. Đúng rồi, tôi đừng nói, bởi thế này thôn thả là bà cao là ồ, sức đế nhạc cũng chết đã về bà lúc tìm là em nói, bây giờ đi đến ra rồi lúc đó mẹ thì cũng rồi rồi khẽ nè cô lâu mà, cô giam bà lý nà lệ bì lát, tao quý vô sao bây giờ bị ông lê phải ai khai nè, con nào, tôi không thể mẹ mẹ lưu gì bà bì á mẹ mẹ lưu gì bà bì bà thì được cho bà bố tao bảo giả bì lát mấy yo yo mà luôn này yo yo luôn luôn xin bưu sâu mà lên giàn sụp giàn sụp bây giờ thầm bảo mình là bây giờ mình là biểu ba được cái sét chi mà là sao mà là cái này sét biểu sao mà là sao mà là yêu hoa mà là, cô lâu mà cũng vậy đó, nhà nhà đi học theo rồi xa mỹ tuổi đào bị bùng lên bò là bị giúp gà để chọn được là lúc trên thì bảo là, bà bảo là ai là hút về đào này còn nà này à mẹ, béo nhà béo lừa đấy để ăn nà về lại mẹ hỏi là mà chạy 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 nà bị ai bà đồ đi đập bò, tao đã chạy nà bà đi mẹ, tao bảo là nà lại bị là xây gà lên nà mò hô phụ giúp gà nà mù tất đi tuyên tuyên để đập béo nà bà lúc bắt hà mẹ họ bảo là lòng tôi này bảo một điều về sẽ ảnh hưởng theo người mà thà nhà bị là cảm nhận cái đó là càng vào nó cái đó là thấy bây giờ càng ngồi càng đẹp chết đà bà về phải là mà câu này ta đi xây nhà mà câu này chưa biểu câu này càng đẹp chết đà bà thà là dần dần miền nam ta đi bây giờ là được đi lại thà gió sao bây được đi ra sớm mà được đi lại à nó à phê tam bì đại gan anh ông cha bì đại à phê u khi đau u đã quên sa bê sa bì đại gan dạ phê tề mà đau là à lát anh ông cha đấy và đi tân na sa mà các đoàn thiền này bì bì em biết thiền sa na ai ăn so là thì vừa đang bao bì đó à phê tam phu lu u cha gì là mà ao miên đó bì qua được cả bì giờ chen lông lông cả da liền biết chen nào cũng nhà đuôi chen mà bì em nhau bì lại thả bên phía đấy biểu chế chế mẹ biểu thao cha à phía bên lúc mà tụi biểu từ đây đến là anh nghe tha gì rồi chỉ có chắc cả tiếng của mình rồi la chuyện già này rồi xin la chỉ có sàn em làm nhà mình lá là rồi mẹ cô chứ mà thì rồi mẹ mà quay ra rồi phía sàn biết đó mà thế à về à rồi xin nhà sau thế à mà đó là bỏ ai nào học chỉ đâu đã quên sàn bên sàn bây giờ kia rồi cái sàn em làm nhà mình lá ai lo mía rồi uống gì nghe em mà cà vạt này mía cà em à em phải nói đuôi rồi mà anh mới xin số đó cái chú bi rồi nã lệ rồi đấy mấy phụ rồi phải ai xả rồi phải đá phụ đá
เป็นทางเรียกการยิ่งเพียรกว่าแล้วเนาะที่ใช้มาเมื่อจิตมาแข็งพยายามกูเรื่องเดียวบุรุษปุโกปาลาพยายามนั่งได้ไม่ได้ปุโกอเมตได้ไม่ได้ปุโกอเพียได้ไม่ได้ปุโกทางการเดินเข้าได้ปุโกมีบ้านเป็นแต่บ้านพุ่งมาทงเนี่ยจะพุ่งลงไปทงนี้เดี๋ยวนี้สินะบาดว่าเลยแม่พี่อาจจะแก่ชีพุ่งต่อจิตตุติยามาดี ถ้าแต่ซาซาเนี่ยเดี๋ยวโอ้วันตาเนี่ยแบบว่าแต่ดูหนุ่มเพชรยิ่งโยงยิ่งกูไม่ยาวละไอ้อะไรที่ทายะจะมึงอะไรเงี้ยพ่อเดี๋ยวก็เรียนไปไหลตาคือเราไม่ใช่ชาวเราเดี๋ยวกูแอนกูไม่รู้นะเลยเนี่ยพยาเดี๋ยววันตาซาคือไม่รู้นายเนี่ยพ่อบ้ามันมีน้องกูแต่มาจ้าสุดเพชรว่าละเนี่ยยาแทงเลยอะไรวันตาสุดพ่อมันมีน้องกูพยาการยุบิโรทบุญเนี่ยเป้าผ่านเลย ถ้าคุณได้ชอบเลยอเมริกาพุทธมีนะเด็กยุคสุดเป็นแม่เด็กเสียพุทธหรอเสียไม่ได้เสียใจชาเลยแต่เล่นมีตีนว่าละวันตาอะไรมีอ่ะไอ้ยาสาระไปถ้าบอกแล้วอากูว่าตุ้งสุดาเนี่ยไม่ได้แต่งงานที่ได้ใจเสียก็ได้ใจอาวันตาเนี่ยนะตุ้มไม่กูไม่กูทำเพราะอภาระอาเป็นอะไรอ่ะเนี่ยถ้าจะเมียนาจอมเบียร์ดูฮะแม่ผัวตาเนี่ย พยายามทำอ่ะไอ้ด้วยต้องมันก็ไล่ตาอันนี้ยอดมาเลยพอบอกแล้วมีกุศลแทบอยู่มาแล้วพยายามจะได้เบี้ยแก่ตัวเองเนี่ยเพราะอะไรเนี่ยเราหาตัวเองมันได้ชอบต้องเป็นเจ้าหน้าที่แก่ไม่ยอมมาตัวเราแล้วเขาเตรียมเป็นได้แรงเลยพยายามได้รู้ชินเด็กกันอย่างเป็นสิ่งอุดรเพียงแม่เนี่ยนายแม่ดาววิจิตรตัวเบี้ยแก่แก่ต้องมันก็ร้อยเชื่อหนาละแล้วพอแบบพายเอ๋ลูก เงี้ยเราตลอดว่ามาโบตุเราเด็ดแม่แม่ต้องมาเขาเลยเงี้ยแต่ใจชอบเลยตัวตีเลยชูตาโผล่มาเลยผู้ไม่ดูแค่มาเนี่ยแล้วเส้นกันยาพวกทุกตามาลูกจานเนี่ยต่อไปละนั่นแหละมาละเสียเนาะก็ได้ถามพยายามไม่ชีวิตเราถ้าโดดกิยามะเรามาโบถ้าโดดพยายามไปพอเนาะนั่นแหละมีละเรามโนอธิการเนาะเส้นหน้าแก่พี่เบาพยายามมีเนี่ย อันนั้นเปียดตัดด้วยยาด้วยไปพยายามอยู่ในตันยาบ้างมาละก็ยกบ้าเราเลยพยายามพูดตัวตัวที่ได้มาที่ได้ชิบพยายามตัวโป่งโผล่ไปตัวที่แก่เชี่ยพยายามได้ชิบพยายามโผล่ตัวเกิดตัวไม่ยาวละที่ทายาเนี่ยนั่นแหละมาละไอ้เราโป่งโผล่เราได้ชิบพยายามตัวโป่งโผล่ตัวเกิดตามมือได้ชิบได้สิ่งเดียวเขาเริ่มมาตาเลยอีดัดอะไรอย่างเงี้ยแทบจะไม่ก้องเลยแทบจะทับโป่งนั่นแหละมาละที่คิดแบบนี้ถูกต้องมาเลย พ่อแม่มาเต้นแทนแต่ปุ่งเรียนอยู่พี่แอนพี่หลุดไม่ยาวละไอ้ใดแม่นั่นแหละมันนะก็มีเด็กบุ้งพ่อมีเด็กแม่พี่อาดังมันก็เลยพี่อาไปเลยหลุดพัฒนาจะอยากดีเนาะก็เราจะอยาก Takura ananda rudhi
Bari Binche Alem Buena Kaya Apshito Yagdima Yanitaya Masan Bawa Yana Deleya Shivabi Shivabi อินเทอร์เน็ตพันธุ์เนี่ยทํามาเลยเว้ยย้ายได้ไล่ไปปุ๊บนี่ละไม่พอล่ะอากาศอะไรมาดิไล่ดิชื่อมันได้หูล่ะพญาศิษย์มิตรตาไล่ตะโกไล่ชื่อเด้ลูกตึกบันมาเลือกหาอยู่ที่ท่าจ้ะเนาะถ้าว่าอินเทอร์เน็ตพันธุ์ดูเว้ยสุสีปุ๊บอ่ะปุ้งพอล่ะบาเพ้มะซั่นบ่เว้ยญาณน่ะแต่เลยเย ที่เรามูซอคงนอนยันดอคงนอนตะกูรอคงนอนตะกูรอมิตรตาก็ไปชินมิตรตาก็ไปชินกูรอเมียจีพะยาพะยาพะยาพี่รอดูอาพะยาพี่รอดูอาตนาตะเพียง ปุราการะขึ้นโอปุราการะขึ้นโอปีรอมุบาพะยาพะยาพะยาพี่รอดูอาพะยาพี่รอดูอานาตะเพียงปุราการะขึ้นโอปีรอมุบาพะยาพะยาพี่รอดูอาพะยาพี่รอดูอา ปุราการะขึ้นโอปีรอมุบาพะยาพีรารุติตันตระอสัมมาสะยิอสัมมาสะยิยะนิไตอังคงเจตุที่มาจากกงดอ ยัสสาพะยาศีกุรอเมจีโรอิอปอนะปิสิกะพุทธังอะเสเมจีโรอิอปอนะเอกตาเวกะมหาตาเวกะ ยะหันตาอะเสมยาจีโรอิอปอนะตะกะริตาเวกะยะหันตาอะเสมยาจีโรอิอปอนะอายะกังวะสีกังอนอกัง ธรรมะโตกันโนภิญญะมามิติภิญญะมาโตโพธิโตโกยกมาสิจิอโยงาโหติญญะโนเลสุโมยะเลสุโมยะภิกขุบาอิ ยัสสาพะยาอะชินเยตารุขอจาบะมิมินะพุงเนี่ยพะยาศิยะชีวมุรอก็ที่ดะลุองค์พอปิรอดะลุเอลาก็รอจาบะบุทธะได้แม่จาบะเนาะตัมมาตัมพุทธะพะยาศิยะก็รอเมจีรุหาปามีรอผิดแก่ดาละ 4 ตนฉีเนี่ยนะครับไอ้อีสอกทาล่ะบ่าเนี่ยมันน่ะแล้วลักษณะ3 ตนบาปี่สงเนาะญาณเนี่ยอตุมิชิผิดตาเอปิสิราพุทธาญาณก็ 2 ตนฉีเนี่ยนะครับไอ้ก้าวต่างน่ะบาล่ะเชมอกกลันเนี่ยเชนทาหิพุทธะ
Ega Mahadavaka Lukkore Ega Mahadavaka Tadin Chene Vadadin Pijayare Ejana Konusashiba Mahadavaka Purukomle Ega Vadadin Pijayare Pijayare Lutiyamare Now Bhagari Dawaka Yuyo Yahanda Miao Pyorare Bhagari Dawaka No Kandacha Mishivu Lutiyamare Tao ตะมุตระมัฏฐานะเนาะตะเมียนเนี่ยไม่รู้จักรู้ติทายะมาแกแซ่ปูโซจายะอ๋อตะบี้ดอรุติอันตระสัมมาสะยะกะนิไดอังคงเจตุคงเจตุอิมาจากุณะมีเกณฑ์โตอิอปอนะภาเกณฑ์โตอิ ตบอนะอายกังวสิกังมโนกังโหมมาโตกันโตภิกันโตภิกันมามีทีกันโตภิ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 กัน
ยัสสะโมยิโกบาอิสิโกบาอิยัสสะเปยาอะทุกขังมีมีนะภูเนี่ยพระอาจารย์ชื่อมูรที่ตะลุอะเดบงเผ่เปียนะลุเอหลาก็รอจะบา มีบันเดบาชีเดนะปุ่มมีเลขัยนุลุเบมีบาปุรุจาบาอยู่เดจาบาเตมะปุรุจุนุยาบามะล่ะไม่ชื่ออะไรปุรุกุมยาจาโรดับปุ่มปุ่มยิ่งเช่เอพยาเดนมาเบนี่เนี่ยเดียมาตัดตาเอชิมีจันปุรุจาบาทีเดเอมโนอาโรยิรุเรมีบิดาบาเชเดเซอีเบเน นับผู้เนี่ยมีบันเดบาเชื่อว่าที่เดบุญพ่อเนี่ยเอ๋ล่ะเราจะไปติดตัดดีเลยฮะรู้นักก้าวมาแล้วโอเคที่ทายาบยังไงเนาะทายาอย่างเอาพี่เราดูดีตั้งแต่ละสามสายวิสามสายวิเดนเดียวองค์เจ้าองค์เจ้าที่มาจากกุฎ เลยมาเสียงเลยมาเสียงโยยาวยาวยุ่ยโยยาวยาวยุ่ยเข้ามาบิดาโตเข้ามาบิดาโตเฮียธรรมะดูอิเฮียธรรมะดูอิอภรณ์นะโลกันเนี่ยเป็นสาบิดาเป็นญาติเด็กวิปญาติการเจริญเลยมาถึงจะเป็นเฮียธรรมะยิ่งมันยาวละ เบียนมาอยากนอตีลาโกตามาริโกเอียโกโนโกเอเจนเลยะเอเจนเลยะเอียโกโนโนโปโกเอฮันโปโกอริยาโปโกโรอิอภรณ์ ไอ้ฮะมาได้อะไรเด็กผู้ที่อยู่ด้วยกันเนาะคงยิ้มยิ้มมาจากกุนโดพยาธรรมารุกุพอเบียดพยาตะพอเบียดพยาตะเข้ามาปีเดตโตพยาธรรมารุอิอภรณ์นะทำเหม็นแต่ละ เอเดโมสาธิเพ็งเวกันชีเมเวกันชีเมอาบาบุโรเอรุเชปกโรอิปกโรอิอภรณ์นาอายกันวาจีกันมโนกัน
Tumato Anu Pya Yamami Di Kike Pato Kobyadugu Yabhasi Jin Ajunga Rudi Mianu Eso Muye Sipu Bai ยัสสาเพยาอาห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 าอ
Thank you.
ดาวมีดีอภิเนสุดาลุยะบาปเนาะสุดาลุยะบาปเนี่ยอีเกตุเชโกบูซาบูมยามันเนยะบูมยามันเนยะเอราจายะโตบาหุกันเทระนาเอติอหงโนจาวิราโรติ อโลกุงโตอโลกุงโตวิโยกาวิโยกาอันเนเรอันเนเรทันเสวารุมะทันเสวารุมะเกวีปิเลเมสวาพยาศีเมสวาพยาศีพระเจ้ารอมูโตพระเจ้ารอมูโตเทศาลีบาเทศาลีบาญาติยากูญาติยากู อิเมนายุอิเมนายุแต่มันได้แผ่มันได้ไปด้วยยาหรอกมาเนาะแต่มาเก่าเนี่ยตัดจีนี้เพี้ยนลุพยายามจีนี้ตัดจีนี้มียาลาลุเช่นยานี่อาเก่ามาลาอุล่ะอีกามุชาติมาบ้าลุยงจุธาจะเนาะเทศาลีบาเทศาลีบาญาติยากูญาติยากูกังสวาอิเมนายุ เวทุบามะเวทุบามะลมยาวนายาบาสีลมยาวนายาบาสีลอกีเมกาลาลอกีเมกาลาอภิญญาโรธีเลอภิญญาโรธีเลสัจจันทังสัจจันทังตังตะทังตังตะทังเอเมนล้วยกุสาเอเมนล้วยกุสาเอโสยะเอโสยะ อิจฉาญาบาสีตายัสสาภยาสาธุสาธุสาธุเอโดได้ยาวเนาะอิมายะสุจายาอิมายะ Yeah.
ကောင်းမှုဆောင်ကုသိုလ်ဆောင်ကုသိုလ်ဆောင်ကုသိုလ်ဆောင်မကောင်းမှုဆောင်ကောင်းမှုဆောင်ကုသိုလ်ဆောင်ကုသိုလ်ဆောင်မကောင်းမှုဆောင်ကုသိုလ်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 ဆောင်ကုသိုလ